ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وآمنوا بما أنزلت مصدقا لما معكم ولا تكونوا أول كافر به ولا تشتروا بآياتي ثمنا قليلا وإياي فاتقون. ولا تلبسوا الحق بالباطل وتكتموا الحق وأنتم تعلمون. وأقيموا الصلاة وآتوا الزكاة واركعوا مع الراكعين. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އެންމެހާ ޙަމްދު ސަނާ ޙައްޤުވެގެންވަނީ، ޢާލަމްތައް ހައްދަވާ އެތަންތަނަށް ދިރުން ދެއްވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލެއްވުން އެދި ދުޢާ ކުރަނީ، މި އުއްމަތުގެ މާތް ނަބިއްޔާ އަދި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ މިތުރު ޞަޙާބީންނާ އިތުރު އަޞްޙާބުން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ރައްޔިތުން މަޖިލީހުގެ މުލަކު ދާއިރާގެ އެމްޕީ، މުލަކުގެ ލޮބުވެތި އެންމެހާ ރައްޔިތުން އަދި ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މިއަދު ވެގެންދާނީ މުލަކުގެ ތާރީހުގަ ރަން އަކުރުން ފަވާލެވިގެންދާނެ ދުވަހަކަށް. މުލަކުގެ އެތައް ރައްޔިތުންނެއް ދެކެމުން އައި ގިނަ ދުވަސްވީ ހުވަފެންތަކެއްގަ ކުލަޖެހިގެންދިޔަ ދުވަހަކަށް. މިއީ އަޅުގަނޑުމެންގެ ރަށަށް ލިބިގެންދިޔަ ކުރިއެރުމަކަށް ވާނެކަން ޔަގީން. މި އެންމެހާ ކަންކަން ކޮށްދެއްވުމަށް އަޅުގަނޑުމެންގެ ލޮބުވެތި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަދި އަޅުގަނޑުމެންގެ ލޮބުވެތި އެމްޕީ ކުރައްވަމުން ގެންދަވާ އަގުހުރި މަސައްކަތަކަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. އާދެ، ދެން އަޅުގަނޑު މި ދަންނަވާލަނީ މި ޙަފްލާ ކުރިއަށްދާނެ ގޮތުގެ އެޖެންޑާ. ކީރިތި ޤުރުއާންގެ މޫރިތި އާޔަތްތަކުން މި ޖަލްސާ ފައްޓަވައިދެއްވީ ފަލާޙު މިސްކިތުގެ އިސް އިމާމް އަލްފާޟިލް ޢާމިރު ރުޝްދީ. އެއަށްފަހު މި ޖަލްސާ ކުރިއަށްދާނެ ގޮތުގެ އެޖެންޑާ ހުށައަޅައިދިނުން ކުރިއަށް މި ގެންދަނީ އަޅުގަނޑު ބަލްސަމް. އާދެ، މި ޖަލްސާގަ ދެން ކުރިއަށް އޮތް ނަންބަރަކީ މުލަކުގަ ގާއިމްކުރާ 30 ޓަނުގެ އައިސް ޕްލާންޓުގެ މަސައްކަތް ހަވާލުކުރުމުގެ އެއްބަސްވުމުގަ ސޮއިކުރުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވާނީ މިނިސްޓަރ އޮފް ފިޝަރީޒް އެންޑް އޯޝަން ރިސޯސަސް އަލްފާޟިލް އަޙްމަދު ޝިޔާމް އަދި ތްރީވޭ އެންޓަޕްރައިޒް ޕްރައިވެޓް ލިމިޓެޑްގެ ޑިރެކްޓަރ ޑޮކްޓަރ އިކްލީލް ޝަރީފް. ޝުކުރިއްޔާ. އާދެ، ކުރިއަށް ދެން އޮތް ނަންބަރަކީ، ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރައްޔިތުންނާ މުޚާޠަބު ކުރެއްވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށް އެދި އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ، ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. މުލަކުގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، ކައުންސިލްގެ ރައީސް، ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު، ރަށުގެ ހުރިހާ މުއައްސަސާތަކުގެ ވެރިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، މިރަށުގެ ޚިދުމަތްތެރި އިސްރަށްވެހިން، އަދި މި ޖަލްސާ އަޑުއައްސަވާ ބަލައްލަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދު ހަވީރުގެ ވަގުތުގަ އަޅުގަނޑުމެންނަށް މިރަށަށް އާދެވުމުން ތިބޭފުޅުން ވަޑައިގެން ކިޔުއްވި ހޫނު މަރްޙަބާއަށްޓަކާ އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާދެ، ރިޔާސީ އިންތިޚާބުގަ ކެމްޕޭންގަ އަޅުގަނޑު ތިބޭފުޅުންނާ ބައްދަލު ކުރިން. ރައްޔިތުން އެދޭ މުހިއްމު ކަންތައްތަކެއް އަޅުގަނޑަށް ތިބޭފުޅުން ހިއްސާ ކުރެއްވި. އަދި އެކަންކަމުގެ ތެރޭގަ ހުރި މުހިއްމު ކަންކަން ކޮށްދޭނެ ކަމުގެ ވައުދު އަޅުގަނޑު ވިން. އަދި އޭގެ ފަހުން ވެސް ތިބޭފުޅުންނާ ބައްދަލު ކުރިން. އެފަހަރު ވެސް އަޅުގަނޑު ވާނީ ތިބޭފުޅުންގެ މިރަށުގެ ތަރައްގީއަށް ހުރި ކަންކަން ކުރާނެ ކަމުގެ ވައުދު ވެފަ. އާދެ، ސަރުކާރުން މި ކުރާ މަސައްކަތަކީ އަޅުގަނޑު ރައްޔިތުންނަށް ވީ ވައުދުތައް ފުއްދުމުގެ އަމަލީ މަސައްކަތް. އިރާދަކުރެއްވިއްޔާ، މިއަދު އަޅުގަނޑުމެން މި ސޮއިކުރި މަޝްރޫއަށް އަދި ފެށިގެންދާ މަޝްރޫއުތަކަށް، އަދި މާދަމާ ފަށާ މަޝްރޫއުތަކަށް، އަދި ދެން ކުރިއަށް ހުރި ހުރިހާ މަސައްކަތްތަކަކީ މިގޮތުން ކުރިއަށްދާ ކަންކަން. އާދެ، އެގޮތުން ބަލާއިރުގަ މިރަށަކީ ވަރަށް ބޮޑަށް މަސްވެރިކަމަށް ޚާއްޞަ ސިނާއަތަށް ވަރަށް އިސްކަމެއް ދޭ ރަށަކަށް ވާއިރުގަ، އެކަމުގަ ވަރަށް މުހިއްމު ރަށެއް ކަމުގަ ވާއިރުގަ އަޅުގަނޑު އެކަމަށް ވަރަށް މުހިއްމު ވައުދުތަކެއް ވެފަވާނެ. އާދެ، މިރޭ މި ސޮއިކުރި އައިސް ޕްލާންޓުގެ މަސައްކަތަކީ އިރާދަކުރެއްވިއްޔާ މީގެ ތެރެއިން ވަރަށް މުހިއްމު މަސައްކަތެއް. އާދެ، ކޯލްޑް ސްޓޯރޭޖެއް ގާއިމްކުރުމަށްޓަކާ ފެށިފައިވާ މަސައްކަތަށް ބަލާއިރުގަ، މި މަސައްކަތަކީ ބޭރުގެ ފަންޑެއްގެ ތެރެއިން ކުރާ މަސައްކަތެއް. މިކަމަށް ބޭނުންވާ ފަންޑު، ބޭރުގެ ފަންޑު ވަނީ ހަމަޖެހިފަ، އެކަމުގެ އެއްވެސް ދަތިކަމެއް އޮތްކަމެއް ނޫން. އެހެންނަމަވެސް، ބޭރުގެ އެހީގަ ކުރާ މަސައްކަތްތަކަކީ ހިލޭ އެހީގަ މި މަސައްކަތް ކުރިއަށްދަނީ. ބޭރުގެ އެހީގަ ކުރާ މަސައްކަތްތަކަކީ ހަގީގަތުގަ އެބޭފުޅުންގެ ޕްރޮކިއުމަންޓް ޕްރޮސީޖާއިން ކުރިއަށްދާ ކަންކަން. އެހެންވީމަ، އޮންނަ ސްޓެޕްތަކަކުން ފުރިހަމަވެގެން މަސައްކަތްތައް ދަނީ. ވަރަށް ގާތުން ސަރުކާރުގެ ކަމާބެހޭ ވުޒާރާތަކުން އެ މަސައްކަތާ އެކީގަ، އެ ފަރާތްތަކާ އެކީގަ، އެ ފަރާތާ އެކީގަ ދަނީ މަސައްކަތް ކުރަމުން. ވަރަށް އަވަހަށް އަމަލީ މަސައްކަތް ހަމަ ފެށުމާ ހަމައަށް މިހާރު ވަނީ ގޮސްފަ. އެހެންވީމަ ފަންޑުގެ އިޝޫއެއް ވެސް ނެތް. މަސައްކަތް ކުރިއަށް ދިޔުމުގަ މަސައްކަތް ކުރާނެ ފަރާތެއް ވެސް ވަނީ ހޮވިފަ. އެހެންވީމަ ހުރިހާ ކަމެއް ހަމަޖެހިފަ ހުރީ. އެހެންވީމަ އެއީ ހަމަ ދާދި އަވަހަށް އަމަލީ ގޮތުން ކުރިއަށް ދާނެ. އަދި ކުރިއަށް ގޮސް ހަމަ އެއްވެސް ފަންޑުގެ އިޝޫއެއް ނެތި ނިމޭނެ ކަމެއް. އެކަމަކު އޭގެ އަމަލީ މަސައްކަތަށް ދެވެން އޮތީ މި ދެންނެވި މަރުހަލާތަކުގެ ތެރެއިން ކަމުގަ ވާތީ އަޅުގަނޑުމެންނަށް އަދި ނުފެށިފަ މިއޮތީ. އެހެންވީމަ އަޅުގަނޑު މި ދޭ ޔަގީންކަމަކީ އެއްވެސް ކަހަލަ މައްސަލައެއް ނެތް، ފުރިހަމަ ކަމާއެކީގަ ހަމަ ފަންޑުގެ އިޝޫއެއް ނެތި ކުރިއަށް ދާން އޮތް މަޝްރޫއެއްކަން އެއީ. މިތާ އަޅުގަނޑު މި ސޮއިކުރި މަޝްރޫއަކީ މިދެންނެވި މަޝްރޫއުގެ އިތުރަށް އައިސް ޕްލާންޓެއް ގާއިމްކުރުމުގެ ކަންތައް. ދެން ކައުންސިލުން ހަމަ ޔަގީން ވަރަށް އަވަހަށް މިކަމަށް ބޭނުންވާ ޖާގަ ހަމަޖައްސާދެއްވާނެ. ހަމަ ޖެހުނު އަވަހަކަށް އައިސް ޕްލާންޓް ގާއިމްކުރުމަށް މަސައްކަތް ފެށޭނެ. އެހެން އިރާދަކުރެއްވިއްޔާ މި ދެ މަޝްރޫއަކީ މިރަށުގެ މަސްވެރިކަމަށް ވަރަށް ބޮޑު ކުރިއެރުމެއް ގެނެސްދޭނެ، އަދި މި އަތޮޅުގެ މަސްވެރިކަމަށް ވެސް ވަރަށް ބޮޑު ކުރިއެރުމެއް ގެނެސްދޭނެ ދެ ކަންތައް ކަމުގަ ވާތީ، އަޅުގަނޑު މި ޔަގީންކަން ދެނީ އިރާދަކުރެއްވިއްޔާ މި ދެ މަޝްރޫޢު ވެސް ހަމަ ވަރަށް ފުރިހަމަ ކަމާއެކީގަ އަޅުގަނޑުމެން ކޮށްދީ ނިންމާނެކަން. އާދެ، އައިސް ލިބުމާއެކީގަ ހަމަ ތެލުގެ ދަތިކަން ވެސް ހައްލުކުރުމަކީ އަޅުގަނޑު ވެފައި ވައުދެއް. އާދެ، ޖުމްލަކޮށް މަސްވެރިކަމުގެ ސިނާއަތުގަ މުޅި ރާއްޖޭގަ ވެސް އައިސްއާ ތެލަކީ ވަރަށް ބޮޑަށް ރައްޔިތުންނަށް، މަސްވެރިކަމުގަ އުޅޭ ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ދަތިތައް ކުރިމަތިވާ ކަމެއް. އޭގެ ސަބަބުން އެ ސިނާއަތް ވަރަށް ބޮޑަށް ހީނަރުވަމުން އައިސް އޮތް ކަމެއް. އަޅުގަނޑުމެން ވާނީ މިކަމަށްޓަކާ ވެސް މަސައްކަތެއް ކޮށްފަ. ރިޔާސީ އިންތިޚާބުގަ އަޅުގަނޑު ވައުދުވިން އެސްޓީއޯގެ ރޭޓުގަ ތެޔޮ ވިއްކޭނެ ނިޒާމު އަޅުގަނޑުމެން ކޮންމެ އަތޮޅެއްގަ މަދުވެގެން އެއްރަށުގަ ގާއިމް ކުރާނަމޭ. އާދެ، މި މަސައްކަތް އެސްޓީއޯއިން ވަރަށް ބާރަށް އެބަ ކުރިއަށް ގެންދޭ. ފިއުލް ސްކިޑްތަކެއް ގާއިމް ކުރުމަށްޓަކާ ބޭރުން އެބޭފުޅުން މިހާރު ޕްރީފެބްރިކޭޝަން މަސައްކަތް ހަމަ ވަރަށް ބޮޑަށް ނިމިއްޖެ. މިހާރު ހަމަ ޝެޑިއުލްގައި އޮތީ މި ކުރިއަށް އޮތް ދޮޅު މަހެއް ދެ މަހެއް ތެރޭގަ ރާއްޖެއަށް މި ތަކެތި ޝިޕް ކުރާނެ. ކޮށްގެން މިދެންނެވިހެން ކޮންމެ އަތޮޅެއްގަ މަދުވެގެން އެއްރަށުގަ މި ގާއިމް ކުރަނީ. މިއަތޮޅުގަ އޮތީ މިރަށުގަ ގާއިމް ކުރަން. އެހެންވީމަ، ގޮސް އޮތް ހިސާބަކީ މި ދެންނެވި ހިސާބެއް. ތަކެތި ގެނެވުން މިހާރު ޝެޑިއުލް އަޅުގަނޑު މިރޭ މިއައީ ބަލާފަ، އެސްޓީއޯއިން ފޮނުވާފަ ޝެޑިއުލް. ޖެނުއަރީ މަހުގެ ތެރޭގަ އަމަލީ ގޮތުން މިރަށުގަ މި ދެންނެވިހެން އެސްޓީއޯ ރޭޓުގަ ތެޔޮ ވިއްކާ ފިއުލް ސްކިޑް ގާއިމް ކުރުމުގެ މަސައްކަތް ފަށާ ގޮތަށް މިހާރު އެބޭފުޅުންގެ ޝެޑިއުލްގަ އޮތީ. މީ އިރާދަކުރެއްވިއްޔާ މިކަން ވެގެން ދިޔުމުން މި މައްސަލަ ހައްލުވާނެ ކަމެއް ކަމުގަ ވާނެ. އެ އިރާދަކުރެއްވިއްޔާ މިކަން ވެސް އަޅުގަނޑު މި ދެންނެވި ގޮތަށް ކާމިޔާބު ކަމާއެކީގަ ކޮށްދީ ނިންމާނަން. އާދެ، މީ ވަރަށް ބޮޑަށް ރައްޔިތުންނަށް މަސްވެރިކަމުގަ މަސައްކަތްކުރާ ފަރާތްތަކަށް މުހިއްމު ދެ މައްސަލަ. އިރާދަކުރެއްވީތީ މަސް ކިރުމުގަ މިހާރު ދަތިކަމެއް ނެތި ބޯޓެއް އޮވެގެން އެކަން އެބަ ހިނގާ. އަދި ބައެއްފަހަރު ބޭނުންވާއިރުގަ އިތުރު ބޯޓުވެސް އެބަ ފޮނުވާ. މިފްކޯގެ ފަރާތުން ފިޝަރީޒް މިނިސްޓްރީން ވަރަށް ބޮޑަށް ގާތުން ބަލާ ކަންތައްތައް މި ހުންނަނީ. މަސްވެރިކަމުގެ ސިނާއަތަކީ މުޅި ރާއްޖޭގަ އަޅުގަނޑުމެން ވަރަށް އިސްކަމެއް ދޭ ސިނާއަތެއް. ޓޫރިޒަމް ސިނާއަތް ނަގާފަ އެންމެ ބޮޑު، އެންމެ މުހިއްމު އިސްކަމެއް ދޭ ސިނާއަތް. އަޅުގަނޑުމެންނާ ހަވާލުވިއިރުގަ ވަރަށް ބޮޑަށް ވަޅުޖެހިފައި ސިނާއަތެއް. މަސްވެރިންނަށް ދޭންޖެހޭ ފައިސާ ވަރަށް ބޮޑު އަދަދަކުން ގާތްގަނޑަކަށް 250 ވަރު ގިނަ މިލިއަން ރުފިޔާ ހުރީ ބެކްލޮގް ނުދީ. އަޅުގަނޑުމެން އެ މަސައްކަތް ކުރިއަށް ގެންދިޔައީ ރާއްޖޭގަ އިޤްތިޞާދީ ގޮތުން އޮތް ހާލަތު ވެސް ބަލާ، އެއަށް ރިއާޔަތް ކުރަމުން ވަރަށް އިސްކަމެއް ދީގެން ވަރަށް އަވަހަށް ގެންގޮސް އެ ފައިސާ ދައްކާ ނިންމާލުމުގެ ގޮތުން. އެހެންވީމަ، އެ ބެކްލޮގް ވެސް ކްލިއާކޮށް، އަދި އަޅުގަނޑު ވައުދުވީ ގޮތަށް 48 ގަޑިއިރު ތެރޭގަ މަސްވެރިންނަށް ފައިސާ ދިނުމުގެ ކަންކަން ވެސް މިދިޔަ އަހަރުގެ ޑިސެމްބަރު 11ން ފެށިގެން، މިދިޔަ އަހަރުގެ މަސްވެރިންގެ ދުވަހުން ފެށިގެން އެއްވެސް މެދުކެނޑުމެއް ނެތި، އެއީ ބަންދެއްކަމުގަ ވިޔަސް، ކިތަންމެ ދިގު ބަންދެއްކަމުގަ ވިޔަސް، ހަފްތާ ބަންދެއްކަމުގަ ވިޔަސް، އެއްވެސް މެދުކެނޑުމެއް ނެތި، މިދިޔަ އަހަރުގެ ޑިސެމްބަރު 11ން ފެށިގެން މިއަދާ ހަމަޔަށް މިއައީ އެއްވެސް ވަރަކަށް މެދުނުކެނޑި 48 ގަޑިއިރުގަ ފައިސާ ދެމުން. އެހެންވީމަ ބެކްލޮގް ވެސް ކްލިއާ ކުރެވި، އަޅުގަނޑުމެންގެ ވައުދު ފުއްދަމުން މިދަނީ. އިރާދަކުރެއްވިއްޔާ އެގޮތަށް ކޮންޓިނިއު ވެސް ވާނެ. ދެން އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މިދަނީ، އަޅުގަނޑު ވައުދުވެފަ އޮންނާނެ 20 ރުފިޔާގެ ރޭޓު އެއަށް ދިޔުމަށް މަސައްކަތް ކުރަމުން މިދަނީ. އެހެންވީމަ މި ސިނާއަތް ނަގާ ކޮޅަށް ޖެއްސުމަށްޓަކާ މިކުރާ މަސައްކަތް މިދަނީ ވަރަށް ބޮޑަށް އިސްކަން ދީގެން، ވަރަށް ރަނގަޅަށް ގާތުން އަޅުގަނޑުމެން ބަލަމުން އަދި ވަރަށް ގާތުން މަސްވެރިންނާއެކީގަ މަސައްކަތް ކުރަމުން. އަދިވެސް ވަރަށް ގިނަ ކަންތައްތައް މިހިރީ ކުރަން، އައިސް ޕްލާންޓްތައް ގާއިމް ކުރުމާ، ކޯލްޑް ސްޓޯރޭޖްތައް ގާއިމް ކުރުމާ، ފެކްޓްރީތައް ގާއިމް ކުރުމާ، މި ހުރިހާ ކަމެއް ވެސް މިހިރީ ފެށިފަ އެކި މަރުހަލާތަކުގަ. ބޭރުގެ ފަންޑުތަކާ ގުޅިފަ ވަރަށް ގިނަ އެބަހުރި މީގެ މަޝްރޫއުތައް. މިރަށް އޭގެ ތެރޭގައި މި ހިމެނޭ. އަދިވެސް ހަމަ ގާތްގަނޑަކަށް ހައެއްކަ ރަށުގަ މިގޮތަށް އައިސް ޕްލާންޓްތަކާ ކޯލްޑް ސްޓޯރޭޖް ގާއިމްކުރުން، އަދި ފެކްޓްރީތައް ގާއިމްކުރުން އެކި ކަހަލަ ބޭރުގެ ފަންޑުތަކާ ގުޅިފަ ހެރި، ގުޅިގެން މަސައްކަތްތައް ހެރި ރޭވިފަ. އެހެން އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް ދުވަސްތަކުގަ ރާއްޖޭގަ ފިޝް ޕްރޮސެސިންއާ އަދި މިދެންނެވިހެން މި ދާއިރާއަށް ބޭނުންވާ ހުރިހާ ކަމަކަށް ކެޕޭސިޓީ ބިލްޑް ކުރުން މިއޮތީ ވަރަށް ރަނގަޅަށް ތާވަލް ކުރެވިފަ ނޫނިއްޔާ ކުރިއަށް ދެވޭނެ ގޮތް ރޭވިފަ. އެހެން އިރާދަކުރެއްވިއްޔާ މަސްވެރިންނަށް ބޭނުންވާ ހުރިހާ ކަމެއް ކޮށްދިނުމަކީ އަޅުގަނޑުމެން ވަރަށް އިސްކަމެއް ދީގެން އަޅުގަނޑު ވައުދުވީ ގޮތަށް މި ސަރުކާރުން ކުރާނެ ކަންތައްތައް. މިއަދާ ހަމައަށް އައިރުސް މި މަސައްކަތް ކުރީ މިގޮތަށް. އަދި ކުރިއަށް އޮތް ތަނުގަ ވެސް އެކަން ދާނެ އެހެން. މިސާލަކަށް ކޫއްޑޫއަށް ބެލިކަމުގަ ވެސް، ފެލިވަރަށް ބެލިކަމުގަ ވެސް، އަޅުގަނޑުމެން ކެޕޭސިޓީ ބިލްޑް ކުރަން ވެސް ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެބަ ކުރަން. އެހެންވީމަ، އަޅުގަނޑު ހަމަ މަސްވެރިންގެ ވާހަކަ ދައްކާއިރުގަ މިކަން ހަމަ މި ފާހަގަކޮށްލީ. އާދެ، މިރަށަށް ބޭނުންވާ ދެން ހުރި ކަންކަމަށް ބަލާލާއިރު، އަޅުގަނޑު މިއަދު މި ފެށީ ބަނދަރުގެ މަސައްކަތް. އާދެ، ބަނދަރު އޮތީ ސޮއިކޮށްފަ. އެހެންނަމަސް، ބަނދަރު ބޮޑުކޮށް ބޭނުންވާ ސައިޒަށް 1400 ފޫޓް، 350 ފޫޓަށް ބަނދަރު ހަދާދޭނެ ކަމަށް އަޅުގަނޑު ވައުދުވިން. މިހާރު މި ފެށުނީ މަސައްކަތް. އިރާދަކުރެއްވިއްޔާ ވަރަށް ބާރު ސްޕީޑުގަ ގެންގޮސް އެ މަސައްކަތް އަޅުގަނޑުމެން ނިންމަދޭނަން. ހަމަ އެގޮތަށް ރަށްގިރުމުގެ މައްސަލަ ހައްލުކުރުން ވެސް މިހާރު ހިލަ ގެނެވި މަސައްކަތް ފެށުމަށް އެ ތައްޔާރުވި. މީވެސް އަޅުގަނޑު ވައުދުވި ކަމެއް. އެހެންވީމަ އެމްޓީސީސީގެ ފަރާތުން މި ދެ މަޝްރޫއު ގެންދާނީ ވަރަށް ބޮޑަށް އެކަމަށް އިސްކަމެއް ދީގެން ވަރަށް ބާރު ސްޕީޑުގަ. އެހެންވީމަ ރަށްގިރުން މައްސަލަ ހައްލުކުރުމުގެ ވައުދުވެސް އިރާދަކުރެއްވިއްޔާ ހަމަ އަޅުގަނޑު ވައުދުވީ ގޮތަށް ތިބޭފުޅުންނަށް ފުރިހަމަކަމާއެކީގަ ޑިލިވަ ކޮށްދޭނަން. އާދެ، މަގުހެދުން. އާދެ، އަޅުގަނޑުމެން މިރަށަށް ކެމްޕޭންގަ އައިރުގަސް މަގު ހަދަން ފަށާފަ އޮތީ. މަގުތައް ހަދަން ޖެހޭ ވަރަށް ބޮޑަށް އޭގެ ދަތިކަން ރައްޔިތުންނަށް ވާ ކަމެއް މީ. މިހާރު މިއޮތީ މަގުގަ ތާރުއެޅުމާ ހަމަޔަށް ހަމަ ގާތްގަނޑަކަށް ހުރިހާ ކަމެއް ނިމިފަ. އެހެންވީމަ، ދެން އޮތް މަރުހަލާއަށް ދިޔުމަށްޓަކާ އާރްޑީސީގެ ފަރާތުން އެދަނީ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ތަރުތީބު ކުރަމުން. އިރާދަކުރެއްވިއްޔާ، މިހާރު މިއޮތް ހިސާބުން ދެން ގޮސް ހުރިހާ މަސައްކަތެއް، ތާރުއެޅުމާއެކު ހުރިހާ މަސައްކަތެއް މަގު ހެދުމުގެ ނިންމުމުގެ މަސައްކަތުގެ ތެރޭގަ ދަނީ. އެހެންވީމަ ދެން މިހިރަ ހުރިހާ މަސައްކަތެއް ކޮށް ނިންމާ، މަގު ހެދުމުގެ މަޝްރޫއު މިއަދުން ފެށިގެން އެންމެ ގިނަވެގެން 4 މަސް ދުވަހު ތެރޭގަ އަޅުގަނޑުމެން ނިންމަދޭނަން. އެ ޔަގީންކަން ތިބޭފުޅުންނަށް ދެން. އާދެ، އަޅުގަނޑު ހަމަ ދެން ހުރި ކަންކަން ވެސް ހަމަ ވައުދުތައް ފާހަގަކޮށްލަދޭނަން. މާދަމާ ހެނދުނު އަޅުގަނޑު މި އަމަލީ މަސައްކަތް ފަށަނީ ސިއްހީ މަރުކަޒު ހޮސްޕިޓަލަކަށް ބަދަލުކުރުމުގެ މަސައްކަތް. މީ އަޅުގަނޑު ވީ ވައުދެއް. ހޮސްޕިޓަލަކަށް ބަދަލު ކުރީމަ މިރަށަށް އަދި މި ސަރަހައްދުގަ މި ސިއްހީ ދާއިރާއިން ވަރަށް ބޮޑު ކުރިއެރުމެއް ލިބިގެން ދޭ އެބަ. އެހެން އިރާދަކުރެއްވިއްޔާ މާދަމާ މި ފެށޭ މަޝްރޫއަކީ ހަމަ އެއްވެސް ހުއްޓުމެއް ނެތި ވަރަށް ބާރު ސްޕީޑުގަ ގޮސް ނިމިގެންދާނެ މަޝްރޫއެއް. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ވައުދުވީ ގޮތަށް އެކަން ވެސް ތިބޭފުޅުންނަށް ކޮށްދޭނަން. އާދެ، ކުޅިވަރުގެ ދާއިރާ. ކުޅިވަރު ދާއިރާ ބަލާއިރުގަ ޔޫތު ސެންޓަރު ނޫނީ އަޅުގަނޑުމެން މިހާރު މި ކިޔަނީ ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރު ހެދުމުގެ މަސައްކަތަށް ބަލާއިރުގަ މިވެސް ގާތްގަނޑަކަށް 60% މިހާރު ނިމިފަ ހުރި މަސައްކަތެއް. މިކަން ވަކި ހިސާބަކުން މަޑުޖެހިފަ ނުހިނގާ އޮތީ. މިހާރު މިވަނީ އަޅުގަނޑު މަސައްކަތް ކުރަން ސަރުކާރު ކުންފުންޏަކާ ހަވާލުކޮށްފަ. އިރާދަކުރެއްވިއްޔާ މި މަސައްކަތަކީ ވެސް ކުރިއަށް އޮތް މިއަދުން ފެށިގެން އެންމެ ގިނަވެގެން 4 މަސް ދުވަހު ތެރޭގަ ނިންމާ ތިބޭފުޅުންނަށް ހަވާލު ކުރާނެ، ޒުވާނުންނަށް ބޭނުން ކުރަން ހަވާލު ކުރާނެ ތަނެއް. އެ ޔަގީންކަން ތިބޭފުޅުންނަށް ދެން. އާދެ، ފުޓުބޯޅަ ދަނޑެއް އަޅުގަނޑުމެން ވާނީ ޓާފް އަޅާދީ، ފުޓުބޯޅަ ދަނޑު ކުޅެވޭގޮތް މިހާރު ވޭ. އެހެންނަމަސް އަޅުގަނޑުމެންގެ ސްޓޭންޑަޑަކީ އެއެއް ނޫން. އަޅުގަނޑުމެން މިހާރު ހުރިހާ ދަނޑެއް ހަދަނީ ފެންސު ޖަހާ، ލައިޓު ޖަހާ، ހުރިހާ ކަމެއް ނިންމާފަ. އެހެންވީމަ ވަރަށް އަވަހަށް އަޅުގަނޑުމެން މި އަހަރު ތެރޭގަ މިދެންނެވި ފުޓުބޯޅަ ދަނޑު ފުރިހަމަ ކުރުމުގެ މަސައްކަތް ބަޔަކާ ހަވާލުކޮށް އެ މަސައްކަތް ފަށާދޭނަން. އިރާދަކުރެއްވިއްޔާ އެކަން ވެގެންދާނީ ރޭގަނޑު ކުޅެވޭ ގޮތަށް ފުރިހަމަ ވެގެންދާ ފުޓުބޯޅަ ދަނޑެއް ލިބިގެންދާނެ ކަމަކަށް. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ އެކަން ވެސް އަޅުގަނޑުމެން މިދެންނެވި ގޮތަށް ކޮށްދޭނަން. އާދެ، ހޭންޑްބޯލް ކޯޓް މީ އަޅުގަނޑުމެން މިހާރު ވަރަށް ގިނަ ރަށްތަކުގަ ހަދާ އެއްޗެއް. ވަރަށް ގިނަ ރައްޔިތުން ހާއްސަކޮށް އަންހެން ބޭފުޅުން ކުޅޭ ކުޅިވަރެއް. އަދި އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ކުރިއަރުވަން މަސައްކަތް ކުރާ ކުޅިވަރެއް. ހޭންޑްބޯލް ކޯޓު އަޅާދިނުމުގެ ޕްރޮގްރާމެއް މުޅި ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ވަރަށް ގިނަ ރަށްތަކުގަ ގެންދިޔުމަށް އަޅުގަނޑު މިހާރު މިއޮތީ ނިންމާފަ. މި މަޝްރޫއަކީ ބޮޑު މަޝްރޫއަކަށް މިވަނީ ގިނަ ރަށްތަކަކުން މިކަން ބޭނުންވާތީ. އެހެންވީމަ އަޅުގަނޑުމެން މިއަންނަ އަހަރަށް މި ބަޖެޓް ހުށަހަޅާއިރުގަ ނިއު ޕޮލިސީ އިނިޝިއޭޓިވް ގޮތުގަ ނޫނީ އާ މަޝްރޫއުތަކުގެ ތެރޭގަ ހިމަނާ އެއް މަޝްރޫއަކީ ކުޅިވަރު ދާއިރާއިން ހޭންޑްބޯލް ކޯޓް އެޅުން. އެހެންވީމަ މި ޕްރޮގްރާމްގެ ތެރެއިން މިރަށުގަ ވެސް އިރާދަކުރެއްވިއްޔާ ހޭންޑްބޯލް ކޯޓެއް މިއަންނަ އަހަރުގެ ކުރީކޮޅު އެޅުމުގެ މަސައްކަތް ފަށާދޭނަން. އާދެ، އިރުމަތީ ފަރާތު ޖެޓީ ގާއިމްކުރުމަކީ އަޅުގަނޑު ވައުދުވި ކަމެއް. އެކަން ވެސް މިއަންނަ އަހަރު ބަޖެޓަށް އަޅުގަނޑުމެން މިހާރު ވާނީ ލާފަ. އެހެންވީމަ ބަޖެޓު ފާސްވެގެން އައިސް އަޅުގަނޑުމެން ތަންފީޒު ކުރުން ފަށާއިރުގަ އިރާދަކުރެއްވިއްޔާ އެންމެ ލަސްވެގެން މާޗު މަސް، ފެބްރުއަރީ މާޗް ހިސާބުގަ އެ އަމަލީ މަސައްކަތް ވެސް ފެށިގެން ދާނެ. އާދެ، ދެން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން މިހާރަށް ވަރަށް އިސްކަމެއް ދޭންޖެހޭ ކަރަންޓުގެ މައްސަލަ ހައްލުކުރަން. މިހާރު ފެނަކައިން އެކަމަށް ވަރަށް އިސްކަމެއް ދީގެން އެގެންދަނީ ޖެންސެޓް ގެނައުން، ޓްރާންސްފޯމާ، ކޭބަލް އަޕްގްރޭޑިން، ބައިވަރު މަސައްކަތްތަކެއް ކުރަމުން. އެހެން އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތްތާގަ ތިބޭފުޅުންނަށް އެކަމުގެ ވެސް ދަތިކަން ފިލައިގެން ދާނެ. އެހެން އެކަން ވެސް އަޅުގަނޑު މި ފާހަގަކޮށްލީ. އާދެ، ސްކޫލްގެ މަޝްރޫޢު ވެސް ހުރީ ކުރިއަށް ދާންވެފަ. ވަރަށް ކުޑަ މަސައްކަތަކުން ނިމޭ ހިސާބުގަ ހުރި ސްކޫލެއްގެ އިމާރާތެއްގެ މަސައްކަތެއް މީ. މި މަޝްރޫޢު ނިންމާ އިރާދަކުރެއްވިއްޔާ އާ ދިރާސީ އަހަރު ފެށެންވާއިރަށް ހުރިހާ ކަމެއް ނިމި، އެތަން ބޭނުން ކުރެވޭވަރު ކޮށްދޭނަން. އެ ޔަގީންކަން އަރުވަން. އާދެ، ސްކޫލްގެ ރޫމްތަކާ، ސްކޫލްގަ ބޭނުންކުރާ ހޯލްތައް އޭސީ ކުރުމަކީ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމެއް މިހާރު ހިނގާ. ކޫލް ސްކޫލް ޕްރޮޖެކްޓް ތެރެއިން ދެން މިރަށުގަ ބައެއް ކްލާސްރޫމްތައް އޭސީ ނުކުރާ ވާހަކައެއް ނޫން، ނޫނިއްޔާ އެކަން ބައެއް ބޭފުޅުން ނުކުރާ ވާހަކައެއް ނޫން. މުޅި ރާއްޖޭގެ ހުރިހާ ރަށެއްގެ ފުރަތަމަ އަޅުގަނޑުމެން ފުރަތަމަ ފިޔަވައްސަކީ ކްލާސްރޫމްތަކާ ސްޓާފުން ބޭނުންކުރާ ރޫމްތައް އޭސީ ކުރުން. އެއީ ފުރަތަމަ މަރުހަލާ. މިއަހަރުގެ ޑިސެމްބަރުގެ ނިޔަލަށް ރާއްޖޭގެ ހުރިހާ ރަށެއްގެ ހުރިހާ ސްކޫލެއްގެ މިދެންނެވި ކްލާސްރޫމްތަކާ ސްޓާފް ރޫމްތައް މި އޭސީ ކޮށް ނިންމަނީ. ދެވަނަ ފޭސްއެއް ގޮތުގަ މިއަންނަ އަހަރު އަޅުގަނޑުމެން ފަށަނީ ހޯލްތައް އޭސީ ކުރަން. ޖާގަ ބޮޑު ތަންތަން ކަމުގަ ވާތީ ދެވަނަ ފޭސްއަކަށް މިދީ. އެ މިރަށުގަ ސްކޫލް ހޯލް އޭސީ ކުރުން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން މިއަންނަ އަހަރުގެ ބަޖެޓުގެ ތެރެއިން. މިއަހަރު އަޅުގަނޑުމެން ކުރިއަށް މި ގެންދަނީ ކްލާސްރޫމްތަކާ ސްޓާފް ރޫމްތައް އޭސީ ކުރުން. އަޅުގަނޑަށް އެނގޭ ވަރަށް ދަތިވާ މައްސަލައެއްކަން އެއީ. އެހެންވީމަ، އެކަން އަޅުގަނޑުމެން ކުރިއަށް ގެންދަން ނިންމާފައި ގޮތް ހަމަ ވީހާވެސް އަވަހަކަށް އަހަރުގެ ކުރީކޮޅު އަޅުގަނޑުމެން އޭސީ ކުރުން މަސައްކަތް ހޯލްތައް ވެސް ފަށާ ގޮތަށް އޮތީ. އެހެންވީމަ، ބެލެނިވެރިންނަށާ ކުދިންނަށާ ހަމަ ސްކޫލްގެ ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑު މިކަން ހަމަ މި ޔަގީންކަމާއެކީގަ މި ދަންނަވާލީ. އާދެ، އަޅުގަނޑު ހަމަ ލިސްޓެއް ކިޔަމުން މިދަނީ. ދެން އެކަމަކު ލިސްޓުގެ އެންމެ ފަހަތަށް އަޅުގަނޑު މި ބައެއް ކަންކަން އެބަހުރި އަދި ލާފަ، ކުދި ކުދި ކަންކަމާ ތަންކޮޅެއް ބޮޑެތި ކަންކަން. އާދެ، މިތާގަ އަޅުގަނޑުމެން ފުލުހުންގެ ޚިދުމަތް އެބަދެން. ފުލުހުންގެ ޚިދުމަތް ދިނަސް، ފުލުހުންގެ މަރުކަޒެއް އެޅިކަމުގަ ވިޔަސް، ހަގީގަތުގަ އެންމެ ބޭނުންވާ ގޮތަކަށް އަދި ޚިދުމަތް ގާއިމްވެފައެއް ނެތް. މިދެންނެވީ ފުލުހުން ބޭނުން ކުރާނެ ވެހިކަލްއެއް މިތާކު ނެތް. ވަރަށް ދަތިވާ ކަމެއް، ފުލުހުންނަށް ވެސް ޚިދުމަތް ދިނުމުގަ ދަތިވާ ކަމެއް، އަދި ރައްޔިތުންނަށް ވެސް އޭގެ ސަބަބުން ވަރަށް ދަތިވާ ކަމެއް މީ. އެތައް އަހަރެއް ވެއްޖެ ރައްޔިތުން އެކަމަށް އުއްމީދު ކުރަމުންދާތާ، އަދި ސަރުކާރުގެ އެދެމުންދާތާ. އާދެ، އަޅުގަނޑަށް މައުލޫމާތު ލިބުނު ގޮތުގަ 14 ވަރަކަށް އަހަރު ވެއްޖެ މިކަމަށް އެދެމުންދާތާ. ފުލުހުންނަށް ވެހިކަލެއް މިރަށަށް ގެނެސްދިނުމަށް. އާދެ، މިކަން އަޅުގަނޑުމެން ނިންމަދޭނަން. މި ފެށޭ އޮކްޓޫބަރު މަސް ނިމުމުގެ ކުރީގަ މިރަށަށް ފުލުހުންގެ ވެހިކަލެއް އަޅުގަނޑުމެން ގެނެސްދީ އޮޕަރޭޝަނެއް ނެރެދޭނަން. އެމްބިއުލެންސަށް ބަލާއިރުގަ އަޅުގަނޑުމެން އެބަ ގެންނަން ގާތްގަނޑަކަށް 50ކަށް ރަށަށް ބޭނުންވާ ވަރަށް އެމްބިއުލެންސް އަދި ރަށްތައް ފައިނަލް ނުކޮށް ހުރި. އެމްބިއުލެންސް ގެނައުމަށް މިހާރު ސަރުކާރުގެ ކަމާބެހޭ ކުންފުންޏަކުން އެ މަސައްކަތް ފަށައިގެން އެބަ ގެންދޭ މި އަހަރު ތެރޭގަ ޑިލިވަރ ކުރުމަށް. އެ ރަށްތަކުގެ ތެރޭގަ މިރަށް އަޅުގަނޑުމެން ހިމަނާނަން. އިރާދަކުރެއްވިއްޔާމު ރަނގަޅު އެމްބިއުލެންސެއް ވެސް މިރަށަށް ލިބިގެން ދާނެ. ފަހު ކަމަކަށް ގެދޮރު. އާދެ، ގެދޮރަކީ އެންމެ މުހިއްމު ކަންތައް. އެންމެ މުހިއްމު ކަންތައް ހާއްސަކޮށް މިފަދަ ރަށްރަށުގަ. މާލޭގަ ހަމަ އެންމެ ބޮޑު ކަންތައް، އާބާދީ ބައިބޯ ހުރިހާ ރަށެއްގަސް އެންމެ ބޮޑު ކަންތައް. ގެދޮރުވެރިކަން ހައްލުކޮށްދިނުމަކީ އަޅުގަނޑު ވީ ރިޔާސީ އެންމެ ބޮޑު ވައުދު ތަރައްގީގެ ދާއިރާ. އެކަން ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް ފުރަތަމަ ދުވަހުން ފެށިގެން ފަށައިގެން މިއަދު މިއައީ. މިއަދާ ހަމަ މިއައީ. އާދެ، މިރަށުގަ އިރާދަކުރެއްވިއްޔާ މިއަހަރު ތެރޭގަ އަމަލީ ގޮތުން 50 ހައުސިން ޔުނިޓް އެޅުމުގެ މަސައްކަތެއް ފަށައިދޭނަން. އާދެ، އެއީ ނިމުމެއް ނޫން، އެއީ ފެށުމެއް. އިރާދަކުރެއްވިއްޔާ މިދެންނެވި ކަންތައް މިއަހަރު ފަށާނެ. އާދެ، މިދެންނެވި ކަންކަމަކީ މިރަށުގަ ކުރިއަށް ގެންދިޔުމަށް އަޅުގަނޑުމެން މި ފަށާ ކަންކަމާ އަދި ފެށިފަހުރި ކަންކަން ނިމެމުން ދާނެ ގޮތުގެ ވާހަކަ އަޅުގަނޑު މިދެންނެވީ. އަދިވެސް އިތުރު ކަންކަން ހުންނާނެ ކުރުން. މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑު އިސްކަން މި ދިނީ އަޅުގަނޑު ރިޔާސީ އިންތިޚާބުގައި އަދި ފަހުން ވީ ވައުދުތައް ފުއްދުމަށް އަދި ތިބޭފުޅުންނަށް މުހިއްމުވާ ކަންކަން ތަރުތީބުކޮށްގެން އެކަންކަން ހާސިލްކޮށްދިނުމަށް. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ސަރުކާރުގެ ހުރިހާ ވުޒާރާތަކާ ކުންފުނިތަކާ މަސައްކަތް ކުރަމުން ދާނީ މިދެންނެވި ކަންކަން ތިބޭފުޅުންނަށް ކޮށްދީ ނިމުމަށް. އެއްވެސް ވަރަކަށް މިކަންކަމުގަ ފަރުވާ ކުޑައެއް ނުވާނެ. ވަރަށް އިސްކަންދީގެން، ވަރަށް ފުރިހަމަކަމާއެކީގަ މިހުރިހާ ކަމެއް އަޅުގަނޑުމެން ކޮށްދީ ނިންމާނަން. ފުރިހަމަ ޔަގީންކަމާއެކީގަ އަޅުގަނޑުމެން މި ވާހަކަ މި ދަންނަވަނީ. ކުރިއަށް އޮތް މަސްތަކަކީ، ހަފްތާތަކާ މަސްތަކަކީ ތިބޭފުޅުންނަށް ކުރިފުޅު މަތިން މިކަންކަން ފެނިގެންދާނެ ދުވަސްތައް. މިހާރު މި ފެށިގެންދާ ކަންކަމާ އަޅުގަނޑު މި ދެންނެވި ގޮތަށް ކުރިއަށް ހުރި ކަންކަން ނިމިގެންދާނެ. އާދެ، އަޅުގަނޑު ހަމަ އަދިވެސް އެއްފަހަރު ޔަގީންކަން ދެން، މުލަކުގެ ރައްޔިތުންގެ ތަރައްގީއަކީ ސަރުކާރަށް ވަރަށް އިސް ކަމެއް ދޭ ކަމެއް. ރާއްޖޭގެ ހުރިހާ ރަށެއްގެ ތަރައްގީއަކީ ހަމަ އެފަދަ ކަމެއް. އަޅުގަނޑުމެންނަށް މި ސަރުކާރަށް ހުރިހާ ރައްޔިތުން ވެސް ހަމަހަމަ. އަޅުގަނޑުގެ ސިޔާސަތަކީ ކޮންމެ ރައްޔިތަކަށް ވެސް ފުރިހަމަ ކަމާއެކީގަ، އެންމެ އިސްކަން ދީގެން ހަމަހަމަ ކަމާއެކީގަ ކަންކަން ފުރިހަމަ ކޮށްދިނުން. އެގޮތުން އަޅުގަނޑުމެން މަސައްކަތްތައް ކުރަމުން މިދަނީ. ބައެއް ރަށްރަށަކީ އާބާދީ ކުދިކުދި ރަށްރަށް. އެ ރަށްރަށަށް އަޅުގަނޑުމެން މި ކޮށްދޭ ކަންކަމަކީ، އެ ރަށެއްގަ އެ ރައްޔިތުން ތިބޭހާ ދުވަހަކު އެ ރަށަކަށް ބޭނުންވާނެ ހުރިހާ ކަމެއް ފުރިހަމަ، އެ ރަށެއްގެ ނިސްބަތުން ފުރިހަމަ ކޮށްދިނުން. އަދި ދެމެހެއްޓެނިވި ތަރައްގީގެ ސިޔާސަތުގެ ތެރެއިން އާބާދީއާ ތަރައްގީ އެއްފަސް ވުމަށް އެ ރައްޔިތުންނަށް ފުރުސަތު ދިނުން. ބައެއް ރަށްރަށަށް ހިޖުރަ ކުރުމަށް، ބަދަލުވުމަށް ފުރުސަތު ހުޅުވާލުން. މިފަދަ ދެމެހެއްޓެނިވި ތަރައްގީގެ ސިޔާސަތެއް އަޅުގަނޑުމެން ތަންފީޒު މި ކުރަނީ، އެއީ ރާއްޖޭގެ ކޮންމެ ރައްޔިތަކަށް ވެސް އެންމެ ފުރިހަމަ ގޮތުގަ ހިދުމަތް ދިނުމަށްޓަކާ. މިކަން ހާސިލު ކުރުމަށްޓަކާ އަޅުގަނޑު ވެފަ އޮތް ވައުދު އެއީ 20 އަހަރު ދުވަހުގެ މާސްޓަ ޕްލޭނެއް، ތަރައްގީގެ ޕްލޭނެއް ރައްޔިތުން ބޭނުންވާ ގޮތަށް ހެދުން. އެ މަސައްކަތް ވެސް ފަށައިގެން މިހާރު ވަރަށް ބާރަށް އެބަދޭ. މި ރަށަށް ވެސް ޓީމް އަންނާނެ. ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ވެސް އެ ޓީމް އައިސް ރައްޔިތުންގެ ޚިޔާލާ މަޝްވަރާ ހޯދާނެ. ރައްޔިތުންގެ ޚިޔާލާ މަޝްވަރާ ނުހޯދާ އަޅުގަނޑުމެން ނުނިންމާނެ. އަޅުގަނޑު ވައުދު ވީ އެގޮތަށް ރާއްޖޭގެ ހުރިހާ ރަށެއްގެ ހުރިހާ ރައްޔިތުންގެ ޚިޔާލު ހޯދާނެ. މިކަމުގަ ހަމަ ކޮންމެ ގޮތެއް ވެސް ކައުންސިލް އެންމެ ބޮޑު ދައުރެއް އަދާކުރާނެ ހުރިހާ ރަށެއްގަ. އަދި މުއައްސަސާތައް. ރައްޔިތުންގެ ސީދާ ޚިޔާލާ އަދި ސްޓޭކްހޯލްޑަރުންނާ މިދެންނެވިހެން ކައުންސިލްތަކުގެ ބައިވެރިވުން ފުރިހަމަ ލިބިގެން މިކަން ހިނގާނެ. އިރާދަކުރެއްވިއްޔާ މި މަސައްކަތް ބާރަށް ގޮސް މި ނިންމަނީ. މީގެ ބޭނުމަކީ ރައްޔިތުން ބޭނުންވާ މިސްރާބަށް ރާއްޖޭގެ ތަރައްގީ ކަށަވަރު ކުރުން. ކުރީގަ މިދާހެން ދިޔަ ހެން ސިޔާސީ ގޮތުން އަންނަ ބަދަލަކާ ގުޅިގެން ރައްޔިތުންގެ ތަރައްގީ އެކޮޅުކޮޅުން ޖެހޭކަށެއް އަޅުގަނޑު ބޭނުމެއް ނޫން ވާކަށް ދެނެއް. އަޅުގަނޑު ބޭނުންވަނީ ރައްޔިތުން ބޭނުންވާ ގޮތް ރައްޔިތުން ކަނޑައަޅަން. ކަނޑައަޅާފަ ފޮތެއްގަ ޕްލޭނެއްގަ ލިޔަން. ލިޔެފަ އަދި އެ ޕްލޭން ގާނޫނަކުން ހިމާޔަތް ކުރަން. އެއީ އަޅުގަނޑު ވީ ވައުދު. މިހާރު 20 އަހަރުގެ މާސްޓަ ޕްލޭނާ ބެހޭ ގާނޫނެއް ވެސް ޑްރާފްޓް ކުރަމުން މިދަނީ. މީގެ ބޭނުމަކީ ކުރިއަށް އޮތް ދުވަސްތަކަށް، ކުރިއަށް އޮތް 20އަކަށް އަހަރަށް ރާއްޖޭގެ ރައްޔިތުންނަށް ކަށަވަރުވެގެން ދާނެ، ރާއްޖޭގަ ކޮންމެ ކަހަލަ ބަދަލެއް ސިޔާސީ ގޮތުން އަޔަސް، ރާއްޖޭގެ ރައްޔިތުން ބޭނުންވާ ގޮތަށް ރާއްޖޭގެ ތަރައްގީ އޮތީ ކަނޑައެޅިފަކަން. ދެން އަންނާނީ ކުދިކުދި ބަދަލުތައްކަން، މައިގަނޑު މިސްރާބު އޮތީ ކަނޑައެޅިފަކަން. އަޅުގަނޑު ޔޫއެންގަ މިދިޔަ އަހަރު ވާހަކަ ދައްކަމުން، ޖެނެރަލް އެސެމްބްލީގަ ވާހަކަ ދައްކަމުން އިއުލާން ކުރިން، އަޅުގަނޑުމެން ދެކެން ބޭނުންވަނީ މިދެންނެވި 20 އަހަރަށް ދާއިރުގަ އަންނާނެ 2040. 2040 އާ ހަމަޔަށް ދާއިރުގަ މި ރާއްޖެއަކީ ތަރައްގީ ވެފަ އޮތް ގައުމުތަކުގެ ލިސްޓުގަ ހިމެނޭ ގައުމަކަށް ހަދަން އަޅުގަނޑުމެން ބޭނުންވެޔޭ. މިކަމުގަ އިންޓަރނޭޝަނަލް ކޮމިއުނިޓީގެ އެހީތެރިކަން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ބޭނުންވެޔޭ. އެކަން އަޅުގަނޑު އިއުލާން ކުރިން. އަޅުގަނޑުމެން މަސައްކަތް ކުރަން މިދަނީ އެ މިސްރާބަށް ދާން. ތަރައްގީ ވެފަވާ ގައުމުތަކުގެ ލިސްޓުގަ ހިމެނެންޏާ މިހެން ހުރި ކޮންމެ ރަށެއް ތަރައްގީ ވާން ޖެހޭ. ކޮންމެ ރަށެއް ތަރައްގީ ވާން ޖެހޭ. ހުރިހާ ދިމާލަކުން. ތައުލީމީ ދާއިރާ، ސިއްހީ ދާއިރާ، ކުޅިވަރު، ދެން ހުރި ހުރިހާ ދާއިރާއަކުން ވެސް. އެކަން ހާސިލުވުމާއެކީގަ މިހާރު މިއޮތް ބަވަނަވެފައި ދުނިޔޭގަ އޮތް ތަރައްގީގެ ހަގީގަތްތަކާ ގުޅި ލާމެހިގެން އެންމެ ކުރީ ސަފުގަ ތިބެގެން ދާން ޖެހޭ. އެހެންވީމަ މޯލްޑިވްސް 2.0 ގޮތުގަ ނަމުގަ އަޅުގަނޑުމެން ވަރުގަދަ ޕްރޮގްރާމެއް ފަށައިގެން ޑިޖިޓަލައިޒް ކުރުމަށް ވެސް މުޅި ރާއްޖެ ކަންކަން މި ގެންދަނީ. ކުރިއަށް އޮތް ދުވަސްތަކަކީ އަދި މިއަންނަ އަހަރު އަޅުގަނޑު ބަޖެޓް ހަދާއިރުގަ ވަރަށް އިސްކަމެއް އެބަ ދެން މި ޕްރޮގްރާމް ކުރިއަށް ގެންދަން ވެސް. އެއީ މިފަދަ ރަށްރަށުގަ ކައުންސިލްތަކުންނަށް އަދި ހުރިހާ މުއައްސަސާތަކުން ދޭ ޚިދުމަތްތައް ވެސް ސަރުކާރުގެ މިނިސްޓްރީތަކަށް، ބޭންކުތަކަށް، ކުންފުނިތަކަށް، ޖުޑިޝަރީއަށް، ދެން ކިޔާނެ ކިހިނެއް ދައުލަތުން ރައްޔިތުންނަށް ދޭ ޚިދުމަތްތައް ދެނީ ދެފުށް ފެންނަ ގޮތެއްގަތޯ ޔަގީން ކުރުމަށް، އަވަސްކޮށް ވަރަށް އެފިޝަންޓުކޮށްތޯ ޔަގީން ކުރުމަށް، ކޮންމެ ރައްޔިތަކަށް އެ ރައްޔިތެއްގެ ޑޭޓާ އަމިއްލައަށް ކޮންޓްރޯލް ކުރުމަށް ފުރުސަތު ލިބުމަށް، މި ހުރިހާ ކަމެއް ޔަގީންވާ ގޮތަށް ކަންކަން ބައްޓަން ކުރުމަށް. މީގެ އެންމެ ބޮޑު ނަތީޖާއަކަށް ވާނީ ކޮރަޕްޝަން ނެތިގެން ދިޔުން. މިހާރު ކިހިނެއްތޯ މިވަނީ؟ ހިއުމަން އިންޓަވެންޝަން ނޫނީ އަމިއްލަޔަށް، އިންސާނަކު އަމިއްލަޔަށް ކަންތައްތައް ކުރުމަށް ފުރުސަތު ދީފަ އޮތީމަ ކިހިނެއްތޯ އެވަނީ؟ ހަމަ ވަރަށް ގިނަ ފަހަރު މަގާމުގެ ބޭނުން، ނުފޫޒު ބޭނުން ކުރަނީ، ނޫނީ އެހެން ކަންކަން ކުރަނީ. މީ ސަރުކާރުތަކުގަ، ސަރުކާރުގަ ހަމަ އަބަދުވެސް އެކި ލެވެލްތަކުގަ، އަދި ހަމައެކަނި ސަރުކާރެއް ނޫން، ޕްރައިވެޓް ސެކްޓަރ ތެރޭގަ ވެސް މިކަން ހިނގާ ގޮތް. އެހެންވީމަ، ޑިޖިޓަލައިޒް ކުރެވި، އަޅުގަނޑުމެން މިކަންކަން ޚިދުމަތްތައް ދިނުން، އަމިއްލަ އަތުން ކުރަންޖެހޭ ކަންކަން މަދުކުރި ވަރަކަށް، އޮޓޮމޭޓް ކުރާ ވަރަކަށް މިދެންނެވި ކޮރަޕްޝަން ދާނީ މަދުވަމުން، ނެތެމުން. އެއީ މި ކުރާ ކަމަކީ. ދެފުށް ފެންނަ ގޮތް ހެދުމަށް، ކޮރަޕްޝަން ނައްތާލުމަށް، ޚިދުމަތް އަވަސް ކުރުމަށް. މިކަމަކީ ރައްޔިތުން މިކަން ބަލާގަންނަން ޖެހޭ ކަމެއް ގޮތުގަ ވެގެން ހަގީގަތަކަށް ވާނެ. މި ވާހަކަ މި ފާހަގަކުރީ ކީއްވެތޯ؟ މިއަންނަ އަހަރު އަޅުގަނޑުމެން ބަޖެޓް ހުށަހަޅާއިރުގަ ވަރަށް ބޮޑު އިންސައްތައެއް ދެން ހުރިހާ އޮފީސްތަކެއްގެ އައިޓީ ބަޖެޓްގެ ތެރެއިންނާ އެކީގަ އެޑްޖަސްޓް ވެސް ކުރާނެ ކޮށްގެން އެބަ ކަނޑައަޅަން މިކަމަށް. އެއީ އަޅުގަނޑު މި ކަނޑައަޅަނީ މިއަންނަ އަހަރަށް، 2027އަށް، މި ދެ އަހަރު އަދި 2028ގެ ދެތިން މަސް ހިމެނޭ ގޮތަށް މުޅި ރާއްޖޭގެ ހުރިހާ ސަރވިސްއެއް ޑިޖިޓަލައިޒް ކޮށް ނިންމަން. އެކަމުގަ ކޮންމެ ރައްޔިތެއް ޝާމިލުވޭ. އެ ކިހިނެއްތޯ؟ ތިބޭފުޅުންގެ އައިޑީ، މިހާރު އަތުގަ ތި އޮންނަ އައިޑީ ކާޑު، ފިޒިކަލް އައިޑީ ކާޑެއް ހަމަ އޮންނާނެ އޮތަސް، އެއީ ފުލީ ޑިޖިޓަލައިޒް އައިޑީ ކާޑަކަށް ބަދަލުވާނެ. ހުރިހާ ހިދުމަތެއް ހޯދުމުގަ ތިބޭފުޅުން ޝާމިލް ވާނީ އެ ނިޒާމުގެ ތެރެއިން. ވަރަށް ބޮޑު މަސައްކަތެއް ސަރުކާރުން އަދި އަމިއްލަ ފަރާތްތަކުން ގުޅިގެން ކުރަންޖެހޭނެ ކަމެއް. އެކަމުގަ ހަމަ ވަރަށް ބޮޑަށް އެންމެން ބައިވެރިވެގެން އެންމެންނަށްޓަކާ ކުރާ ކަމަކަށް މިކަން ވާންޖެހޭ ކަމެއް. މިކަން މި ފާހަގަކުރީ ކީއްވެގެންތޯ އަޅުގަނޑު މިއަދު؟ މިކަން މިއަދު މި ފާހަގަކުރީ ކުރިއަށް އޮތީ ބަޖެޓް ހުށަހެޅުމުގެ ދުވަސްވަރު އަޅުގަނޑު ބޭނުން ވަރަށް ޓްރާންސްޕޭރެންޓްކޮށް މިކަން ދާކަން ދާގޮތް ބަޔާންކުރަން. ތަރައްގީގެ ވާހަކަ ދައްކާއިރުގަ ދާ ޕްލޭން، ދާ ޑައިރެކްޝަން ރައްޔިތުންނަށް ސާފުކޮށް އެނގެންޖެހޭނެ. އަޅުގަނޑު ބޭނުންވަނީ ރައްޔިތުން ބޭނުންވާ ގޮތަށް ތަރައްގީ ގެންނަން. އެހެންވީމަ ކޮންމެ ރަށެއްގެ ރައްޔިތުން ބޭނުންވާ ގޮތް އެންޑޯސް ކޮށްގެން ތަރައްގީގެ ޕްލޭނެއް 20 އަހަރަށް ހެދިގެން ދާއިރު، އެއީ ޑިޖިޓަލައިޒް ރާއްޖެ ގޮތުގަ ރާއްޖެ ކަނޑައެޅި 2040އާ ހަމަޔަށް ދާއިރު ތަރައްގީވެފައިވާ ގައުމަކަށް ހެދުމުގެ ދުރު ރާސްތާ ޕްލޭނެއްގެ ތެރެއިން ދާން. އަދި އެ ގާނޫނަކުން ހިމާޔަތްކުރެވިފައި ތަރައްގީގެ ޕްލޭނަކަށް ވާން ކުރާ މަސައްކަތުގެ ތެރެއިން ކުރާ ކަމެއް ވީމަ، އެކަން އަޅުގަނޑު މި ފާހަގަކުރީ. އޭގެ ނަތީޖާއަކަށް ވާނީ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ ދަރިންނަށް، ދަރިންގެ ދަރިންގެ މުސްތަގްބަލަށް ހަމަޖެހޭ، އަޅުގަނޑުމެން ހިތްހަމަޖެހޭ ކަހަލަ ގޮތްތަކެއް ކަނޑައެޅިއްޖެ ކަމަށް ޔަގީންކަން އަޅުގަނޑުމެން ލިބިގެންދާ. އަޅުގަނޑު ބޭނުން އަޅުގަނޑުމެންގެ ގައުމަކީ އަޅުގަނޑުމެން ގަބޫލު ކުރާ ފަދަ ހަމަޖެހިގެން ދިރިއުޅޭ ގައުމަކަށް ވެގެންދާ. ހުރިހާ މާނައެއްގަ ހަމަޖެހިގެން ދިރިއުޅޭ ގައުމަކަށް ވާން. މިހާރު މި ހިނގާ އާއްމުކޮށް، ހާއްސަކޮށް ކުރީގަ ހިނގާ ސިޔާސީ އެކި ކަހަލަ ވިޝަސް އެއްބަޔަކަށް އަނެއްބަޔަކަށް ތަޅާފޮޅާ އެކި ކަހަލަ ނުބައި އާދަތައް ހިނގާ ބަދަލު ހިފުމާ، މިކަހަލަ ކަންކަމަށް ޖަލަށްލުމާ، އަނިޔާ ދިނުމާ، މިކަންކަން ނެތިފައި ހަމަޖެހިގެން އުޅޭ، އެކަކު އަނެކަކަށް ރެސްޕެކްޓް ކުރާ، އިހްތިރާމް ކުރާ، އެކަކު އަނެކަކުގެ އަބުރު އަނެކަކު ނަގަހައްޓާ، ރީތި ބަހުން ވާހަކަ ދައްކާ، ރިވެތި އަޚްލާގެއްގަ ތިބި، އިސްލާމް ދީނަށް ލޯބިކުރާ، އަމަލުކުރާ، ސިކުނޑި ތަރައްގީވެފަވާ، އުމްރާނީ ގޮތުން ތަރައްގީވެފަވާ، ވަށާޖެހޭ ތަރައްގީ ހާސިލުވެފަ ގައުމަކަށް ހަދާ. މިކަން ކުރެވޭނީ ހަމަ ކޮންމެ ރައްޔިތަކުވެސް މިކަން ބޭނުންވެގެން. އަޅުގަނޑު އަމިއްލަ ކުރޭނެ ކަމެއް ނޫން. ސަރުކާރުން ކިތަންމެ ކުރަން އުޅުނަސް ނުވާނެ ރައްޔިތުން ބޭނުން ނުވަންޏަކަށް. އަޅުގަނޑު ހިތުން ރައްޔިތުން ބޭނުންވާނެ މިގޮތް. އެހެންވީމަ މިގޮތަށް ދިޔުމުގަ އަޅުގަނޑު ހިތުން އެއްވެސް ވަރެއްގެ ޚިޔާލު ތަފާތުމެއް ނޯންނާނެ. އަޅުގަނޑުމެންނަކީ މީސްކޮޅު މަދު ގައުމެއް ކަމުގަ ވިޔަސް ފަޚުރުވެރި ގައުމެއް. އެންމެ ބޮޑަށް ފަޚުރުވެރިވަނީ ކޮން ކަމަކާތަ؟ އަޅުގަނޑުމެންނަކީ މާތްވެގެންވާ އިސްލާމް ދީނުގަ ފައިތިލަ ސާބިތުކޮށްގެން ތިބި ގައުމަކަށް ވާތީ. ސައްތައިން ސައްތަ އިސްލާމީ ގައުމެއް. މި ދުނިޔޭގަ މިފަދަ އެހެން ގައުމެއް ނެތް. އެއް ބަހަކުން ވާހަކަ ދައްކަނީ. އެއް ދީނަކަށް ނިސްބަތްވަނީ. އެއް ނަސްލަކަށް ނިސްބަތްވަނީ. އެއް ބައެއްވަންތަ، އެއް ބައިވަންތަ ގައުމެއް. މިކަން ނެތިކޮށްލަން އެއްވެސް ބަޔަކަށް ފުރުސަތު އަޅުގަނޑުމެން ދީގެން ނުވާނެ. މިކަން ނެތިކޮށްލަން ކުރާ މަސައްކަތްތައް އެބަ ހިނގާ އަޅުގަނޑުމެންނަށް ނޭނގި ވެސް އެތައް ވަރަކަށް. އެތައް ދިމާލަކުން އެ ހަމަލާތައް އާދޭ. ބަވަނަވެފަ މި ދުނިޔޭގަ އެކަން އަންނާނެ. އަޅުގަނޑުމެން ވެގެން ނުވާނެ އެކަންކަމަށް ފުރުސަތު ދޭ ބަޔަކަށް. އެކަން ކުރާނީ ހިތާ ސިކުނޑި އަޅުގަނޑުމެން މިކަމަށް ސަމާލުކަން ދީގެން. އެހެންވީމަ އަޅުގަނޑުމެން އެބަ ވާންޖެހޭ މި ވިސްނުމުގަ، މި ޤައުމިއްޔަތުގެ މި ވަރުގަދަ ވިސްނުމުގަ ކުރިއަށްދާ ބަޔަކަށް. އެގޮތަށް އަޅުގަނޑުމެން ކުރިއަށް ދެވިއްޖެ ނަމަ، މިގޮތަށް މި ރަށްރަށުގަ މި ގެންނަ ތަރައްގީއެއްގެ ފޮނި މީރުކަން އަޅުގަނޑުމެންނަށް ލިބިގެންދާނެ. އެހެން ނޫނިއްޔާ، ކިތަންވަރަށް މަގު ހެދިޔަސް، ކިތަންވަރަށް އައިސް ޕްލާންޓް ބެހެއްޓިޔަސް، ކިތަންވަރަށް ކޯލްޑް ސްޓޯރޭޖް ހެދިޔަސް، އަދި ހޮސްޕިޓަލެއް އެހެން ކަމެއް ކުރިޔަސް، އޭގެ ބޭނުމެއް ނެތޭ. އޭގެ ބޭނުމެއް ނެތް. އެ ކީއްވެތޭ ބޭނުމެއް ނެތީ؟ އަޅުގަނޑުމެންނަކީ އެއްވެސް ކަހަލަ ވިސްނުމެއް ނެތް، ބުއްދިއެއް ދެއްވާފަ ނުވާ އެހެން މަޚުލޫގުންނާ އަޅުގަނޑުމެންނާ ނެތެއް ނުތޯ އޭރުން ތަފާތެއް. އަޅުގަނޑުމެން ސިކުނޑިން އަޅުގަނޑުމެން ވިސްނާނަމަ. އެހެން އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް މިގޮތަށް ޖަލްސާތަކުގައި އެދޭ ވާހަކަ ދައްކާ ވާހަކަ. މިއީ އަޅުގަނޑު ބޭނުންވަނީ ރައްޔިތުންނަށް އިޚްލާޞްތެރިކަމާއެކީ ޚިދުމަތް ކުރަން. އަޅުގަނޑަށް ރައްޔިތުން އިތުބާރުކޮށްފަ މި ފުރުސަތު، މި ޒިންމާ، މި މަސްއޫލިއްޔަތު، މި އަމާނާތް ހަވާލު ކުރީ އިޚްލާޞްތެރިކަމާއެކީ ޚިދުމަތް ކުރަން. ﷲ ގަންދީ އަޅުގަނޑު ހުވާކުރީ އެ މާނާގަ، ހަގީގަތުގަ އެ މީން ކޮށްފަ، އެ ވައުދު ނޫނީ އެ ހުވާ ﷲގެ ގަންދީ، ﷲ ގަންދީ ހުވާކުރީ ރައްޔިތުންނަށްޓަކާ އިޚްލާޞްތެރިކަމާއެކީ ޚިދުމަތް ކުރަން. އެ އަޅުގަނޑު ބޭނުން މާނަހުރި ގޮތެއްގަ ރާއްޖެ ތަރައްގީވެގެން ދާން. ދެމެހެއްޓެނިވި ގޮތެއްގަ ތަރައްގީވެގެން ދާން. އެކަން ވާނީ ސިކުނޑިތައް ވެސް ތަރައްގީވެގެން. އަޅުގަނޑުމެންގެ ވިސްނުން މިދެންނެވި ގޮތަށް ބައްޓަން ކޮށްގެން. އަޅުގަނޑުމެންގެ ގައުމު އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނީ. އަޅުގަނޑުމެން ބަދަލު ނުވާ ހިނދަކު ގައުމު ބަދަލެއް ނުވާނެ. މި ގައުމުގެ އަފްރާދުންގެ ވިސްނުމުގަ ސިކުނޑީގަ މި ބަދަލު ގެނައުމުގެ، މި ހެޔޮ ކުރިއެރުން ގެނައުމުގެ ވިސްނުން ނެތިއްޔާ، މި ގައުމަކަށް ކުރިއެރުމެއް ނާންނާނެ. ކިތަންވަރަކަށް މެޓީރިއަލިސްޓިކް ކުރިއެރުން ގެނެސް. އެހެންވީމަ، އަޅުގަނޑު ހަމަ ތަކުރާރުކޮށް ދިވެހި ލޮބުވެތި ރައްޔިތުން ކިބައިން އެދެނީ، މި ހެޔޮ ވިސްނުމުގަ އަޅުގަނޑުމެން ކުރިއަށްދަމާ ހިނގާށޭ. އޭރުން އަޅުގަނޑުމެންނަށް ލިބޭނީ ފަލާޙާ ކާމިޔާބު. އަޅުގަނޑުމެން ކުރިމަތީގަ އޮންނާނެ އުފާ ފާގަތިކަން. އެއީ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ ދަރިންނަށް ވެސް ކޮށްދެވޭނެ އެންމެ ބޮޑު ކަމަކަށް ވާނެ. އަދި އެ ދަރިން ބޮޑުވެގެން، އެ ދަރިންގެ ދަރިންނަށް ވެސް އުފާ ފާގަތި ރާއްޖެ ފޯރުކޮށްދެވޭނީ މިއަދު އަޅުގަނޑުމެން ވިސްނުމުގަ މަސައްކަތްކޮށްފިއްޔާ. އާދެ، އަޅުގަނޑުގެ ދުޢާއަކީ، އަޅުގަނޑުމެންނަކީ ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލުކުރާ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރެއްވުން. އަޅުގަނޑުމެންގެ މި ޤައުމު އުފާ ފާގަތިކަންމަތީގަ ކުރިއަށް ގެންދިޔުމުގަ ހެޔޮ ތައުފީޤު އަޅުގަނޑުމެންނަށް މިންވަރު ކުރެއްވުން. آمين. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ ރައީސް. ތިޔަ ބަސްތަކުން އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ ހިތްތަކަށް އުފާވެރިކަން ގެނުވައިފިކަން ޔަގީން. އާދެ، ދެން އޮންނާނީ ރައްޔިތުން މަޖިލީހުގެ މުލަކު ދާއިރާގެ މެމްބަރ އަލްފާޟިލް އިބްރާހީމް ނައުފަލްގެ ވާހަކަފުޅު ދެއްކެވުން. އަލްފާޟިލް އިބްރާހީމް ނައުފަލް. بسم الله الرحمن الرحيم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. އެކަލާނގެ މި އުއްމަތަށް ފޮނުއްވެވި މާތް ރަސޫލާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާއި ސަލާން ލެއްވުން އެދި ދުޢާ ކުރަން. އަދި މި ދުޢާގަ އެކަލޭގެފާނުގެ މިތުރު ޞަޙާބީން، އަދި މި ދުޢާގަ އެކަލޭގެފާނުގެ އާލުންނާ އަޞްޙާބުން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވަޑައިން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، މުލަކުގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ޝައްކެއްވެސް ނެތް. މިއަދަކީ މިރަށަށް ވަރަށް އުފާވެރި، ވަރަށް މުހިއްމު ދުވަހެއް. ސަބަބަކީ، މިއަދަކީ މި ޤައުމުގެ ރައީސުލްޖުމްހޫރިއްޔާ ރައީސްކަމާ ހަވާލުވެ ވަޑައިގަތުމަށްފަހު، މިރަށަށް ކުރައްވާ ދެވަނަ ދަތުރުފުޅު ކަމުގައިވުން. މީގެން ކޯޗެއްތޯ ދޭހަވެގެން ދަނީ؟ އާދެ، މީގެން ދޭހަވެގެން ދަނީ، އަޅުގަނޑުމެންގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މުލަކު ރައްޔިތުންނާ ދޭތެރޭ ބަހައްޓަވާ ޚާއްޞަ ގާތްކަން. މިކަމަށްޓަކާ އަޅުގަނޑުގެ ނަމުގައާއި އެންމެހާ ލޮބުވެތި ރައްޔިތުންގެ ނަމުގަ މަނިކުފާނަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. އާދެ، ކެޔޮކޭވަރު އެނގޭނީ ބިތުފަންގި ނެގީމަތާ. އާދެ، އަޅުގަނޑުމެން ސަރުކާރާ ހަވާލުވިއިރު، ޖުމްހޫރީ މައިދާނުގަ އެހުންނަ ބޮޑު ދިދަ ފިޔަވާ ދެން އޮތީ ހުސް ތޮށިގަނޑެއް. ގަބޫލު ކުރައްވާ. އެ ތޮށިގަނޑުގެ ދެބައިކުޅަ އެއްބައި ވެސް ހަގީގަތުގައެއް ނެތް. އެފަދަ ހާލަތެއްގަ އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މި ގައުމު ހިންގަވަމުން މި ގެންދެވީ. އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ހިކުމަތްތެރިކަމާ ވިސްނުން އިސްކުރައްވައިގެން މިއަދު މިވަނީ މި މާލީ ހާލަތު އެކީ ބަދަލުކޮށްފަ. އަޅުގަނޑުމެންނަށް ފެންނަމުން މިއަދު މި ދަނީ ހުސް ފެހި ސިގްނަލްތައް. ތިބޭފުޅުން ފްލައިޓަކަށް އަރާއިރުގަ ތިބޭފުޅުންނަށް އެނގިލައްވާތޯ ޕައިލެޓަކީ ކޮން ބޭފުޅެއްކަން؟ ނޭނގެ ދެއްތޯ؟ ތިބޭފުޅުން ޓެކްސީއަކަށް އަރާއިރު އެނގިލައްވާތޯ ދުއްވަން އިންނަ ޑްރައިވަރަކީ ކޮން ބޭފުޅެއްކަން؟ ކިހާ ފެންވަރެއްގެ ބޭފުޅެއްކަން؟ ނޭނގެ ދެއްތޯ؟ ތިބޭފުޅުން ސާޖަރީއަކަށް، ސާޖަރީ ކޮޓަރިއަށް ވަންނައިރުގަ އެ އަންނަ ޑޮކްޓަރަކީ ނުވަތަ އެ އަންނަ ސާޖަންއަކީ ކިހާވަރެއްގެ މީހެއްކަން އިނގޭތޯ؟ ނޭނގެ ދެއްތޯ؟ ނަމަވެސް ކަން މިހެން އޮތް ނަމަވެސް، ތިޔަ ބޭފުޅުން އިތުބާރު ކުރައްވާފަ ކުރިއަށް ދަނީ ނޫންތޯ؟ އާދެ، އަޅުގަނޑުމެންގެ ކުރިމަތީ މި އިންނެވީ ހަގީގީ އަޅުގަނޑުމެންގެ ކައްޕި. ތިބޭފުޅުން އަޅުގަނޑުމެންގެ ކައްޕިއަށް އިތުބާރު ކުރައްވާ. ﷲގެ ތަނަވަސް ރަޙުމަތުން މި ފްލައިޓު ލޭންޑް ކޮށްލާނީ މުލަކު ރައްޔިތުން އެދިލައްވާ ގޮތަށް މުލަކު ތަރައްގީ ކޮށްލުމަށް ފަހު. ތިބޭފުޅުން ގަބޫލު ކުރައްވާ، ތިބޭފުޅުން ޝައްކު ނުކުރައްވާ. މިރަށުގެ މަގުތަކުގެ މަސައްކަތް ނިންމާނީ މި ސަރުކާރުން. މިރަށުގެ މަސް ފެކްޓްރީ ނިންމާނީ މި ސަރުކާރުން. މިރަށުގެ އައިސް ޕްލާންޓު ނިންމާ އޭގެން ހިދުމަތް ދޭން ފަށާނީ މި ސަރުކާރުން. މިރަށުގެ ޝޯ ޕްރޮޓެކްޝަން މަސައްކަތުގެ ނުނިމި ހުރި ހުރިހާ ކަމެއް ނިންމާ ފުރިހަމަ ކުރާނީ ހަމަ މި ސަރުކާރުން. މިރަށުގެ ޒަމާނީ ފެންވަރުގެ ޕޮލިސް ސްޓޭޝަނެއް ގާއިމްކޮށް، ސުލްހަ އަމާންކަން ގާއިމް ކުރާނީ ހަމަ މި ސަރުކާރުން. މިރަށުގެ ހެލްތް ސެންޓަރު ޒަމާނީ ފެންވަރެއްގެ ހޮސްޕިޓަލަކަށް ބަދަލު ކުރައްވާނީ ހަމަ މި ސަރުކާރުން. މިކަންކަން ހާސިލް ކުރައްވާނީ އަޅުގަނޑުމެންގެ މާލިމީގެ ބެލުމުގެ ދަށުން، ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ ބެލުމުގެ ދަށުން. އާދެ، އަޅުގަނޑުގެ ވާހަކަ އެހާ ދިގުކުރާކަށް އަޅުގަނޑަކަށް ފުރުސަތު ލިބިފަކާ ނެތް. އެހެންކަމުން އަޅުގަނޑުގެ ވާހަކަ ކުރުކޮށްލާނަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެންގެ ކައްޕިއާއި އަދި އަޅުގަނޑުމެންގެ މި ތިއްބެވި ކޯޕައިލެޓުން އެކީ ގުޅިގެން މަސައްކަތްކޮށް، އަމާން މަންޒިލަކަށް ތިރިކުރުމުގެ ހެޔޮ ތައުފީގު މިންވަރު ކުރެއްވުން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ އެމްޕީ. އަޅުގަނޑުމެން ރައްޔިތުންގެ އަޑު އަބަދުވެސް އައްސަވާ، އަޅުގަނޑުމެންގެ ޝަކުވާތަކަށް އަވަސް ހައްލެއް ހޯދާދެއްވުމަށް ތިޔަ ކުރައްވާ މަސައްކަތް އަޅުގަނޑުމެން ރައްޔިތުން އަބަދުވެސް ބަލައިގަންނަން. ޖަލްސާގަ ކުރިއަށް ދެން އޮތީ ޝުކުރު ދެންނެވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވާނީ މުލަކު ކައުންސިލްގެ ރައީސް އަލްފާޟިލް އަޙްމަދު ޖަމާލް. އަލްފާޟިލް އަޙްމަދު ޖަމާލް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، މުލަކު ދާއިރާގެ މެންބަރު އިބްރާހިމް ނައުފަލް، ދިވެހި ޖުމްހޫރިއްޔާގެ ވަޒީރުން، އަޅުމެންގެ އިސް ރަށްވެހިންނާ މުލަކުގެ މުއައްސަސާތަކުގެ އިސް ވެރިންނާ އަޅުގަނޑު އެ ބަޔަކަށްޓަކާ ފަޚުރުވެރިވާ މުލަކުގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް. ދެންމެގަ ރައީސްގެ ވާހަކަފުޅުގަ ވަރަށް ރަނގަޅަށް ފާހަގަ ކުރައްވައިފި މުލަކުގަ ކުރިއަށް ހިނގާނެ މަޝްރޫޢުތަކާ، މިހާރު ކުރެވެމުންދާ މަޝްރޫޢުތަކާ، މި އަންނަ އަހަރުގެ ތެރޭގަ މުލަކުގަ ފެށުމަށް ހަމަޖެހިފައިވާ މަޝްރޫޢުތަކުގެ ވަރަށް ތަފްސީލީ ވާހަކަފުޅެއް ރައީސް ދެއްވައިފި. ހަމަ އެގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލަން ހާއްސަކޮށް، ރައީސްގެ ވާހަކަފުޅުގަ ވެސް ފާހަގަކޮށްލި ގޮތަށް މި މުލަކަކީ މަސްވެރި އާބާދީއެއް އޮތް ތަނެއް. މި މުލަކުގެ މަސްވެރިންނަށް ފަސޭހަކަމާއެކު މަސް ކިރާ އައިސް ލިބި، ތެޔޮ ލިބޭނެ އިންތިޒާމްތަކެއް ހަމަޖެއްސުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވެމުން އެބަދޭ. ހަމަ އެއާއެކު އަޅުގަނޑު ކައުންސިލްގެ ފަރާތުން ޔަގީންކަން އަރުވަން ބޭނުންވަނީ އެކަންކަމަށް ބޭނުންވާ ބިން ހަމަޖައްސާދިނުމަށްޓަކާ އަޅުމެން ކައުންސިލް އޭގެ ހުރަހަކަށް ނުވާނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑު ހަމަ ރައީސަށާ އަދި ރައީސްގެ ކެބިނެޓްގެ އިތުރުން މުލަކުގެ ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް އަޅުގަނޑު ދެން އެ ޔަގީންކަން. ހަމަ ރައީސްގެ ވާހަކަފުޅުގަ ދެންނެވި ގޮތަށް މަސްވެރިންނަށް ފަސޭހައިން ތެޔޮ ލިބޭނެ އިންތިޒާމް ހަމަޖެއްސުމަށްޓަކާ އަޅުމެން މީގެ ކުޑަ ދުވަސްކޮޅެއް ކުރިން އެފްއެސްއެމުން އެދުނު އެދުމަށް ބަނދަރު ސަރަހައްދުން ވާނީ 10,000 އަކަފޫޓުގެ ބިމެއް އެބޭފުޅުންނަށް ދެއްވާފަ. މިދިޔަ ހަފްތާގެ ތެރޭގަ އަޅުމެންނަށް އެގްރިމެންޓް ފޮނުވި އެގްރިމެންޓްގަ ސޮއިކުރުމުގެ މަސައްކަތް އަޅުގަނޑު މި އުއްމީދު ކުރަނީ ކުރިއަށް މިއޮތް ހަފްތާގެ ތެރޭގަ ފެށިގެން ދާނެ ކަމަށް. ހަމަ އެއާއެއްކޮށް މިއަދު މެންދުރު އަޅުމެންނަށް ސިޓީއެއް ލިބުނު މުލަކުގެ އައިސް ޕްލާންޓުގެ ކަންކަމާ ގުޅޭ ގޮތުން. އިރާދަކުރެއްވިޔާ އަޅުމެން މި ހަފްތާގެ ކައުންސިލް ބައްދަލުވުމުގަ އެ ބިން ދޫކުރުމާ ގުޅޭ ގޮތުން ގޮތެއް ނިންމާނެ ކަމުގެ ޔަގީންކަން ހަމަ މުލަކުގެ ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް އަޅުގަނޑު ދެން. ހަމަ އެއާއެއްކޮށް މިއަދު އަޅުމެންނަށް މި ފެށި އިފްތިތާޙް ކުރެވިގެން ދިޔަ އެންމެ ހާއްސަ އެއް މަސައްކަތަކީ މުލަކު ބަނދަރުގެ ބޮޑުކުރުމުގެ މަސައްކަތް. މުލަކުގެ ބަނދަރަކީ މުލަކުގެ ހުރިހާ ރައްޔިތުންނަށް ވެސް އެނގިލައްވާނެ ފަދައިން ވަރަށް ކުޑަކުޑަ ބަނދަރެއް. ހާއްސަކޮށް މުލަކަކީ އާބާދީ އެންމެ ބޮޑު މަސްވެރި ރަށެއްވީމަ، މުލަކުގެ ބަނދަރު ވަރަށް ކާރޫބާރޫ ބޮޑުކޮށް މިއުޅެނީ. ހާއްސަކޮށް މަސްވެރިކަން ރަނގަޅު ދުވަސްވަރެއްވިއްޔާ، ރަށުން ބޭރުން އަންނަ މަސްދޯނި ފަހަރުވެސް އަތޮޅުގެ އެހެން ރަށްރަށަށް ދިޔުމުގެ ބަދަލުގަ މުލަކު ބަނދަރު އިޚްތިޔާރު ކުރުން މީ އަޅުމެން ހިތުން އަޅުމެން ރައްޔިތުންނަށާ އަޅުމެންގެ ވިޔަފާރިތަކަށް ވެސް އެކަމުގެ ފައިދާ ލިބިގެން ދާނެ ކަމެއް. ހާއްސަކޮށް މި ބަނދަރު ބޮޑުވެގެން ދިޔުން މީ އަޅުމެން ހުރިހާ ރައްޔިތުންގެ ވެސް އުއްމީދުތަކާ ގުޅިފަ އޮތް ކަމެއްކަން އަޅުގަނޑު މި ފުރުސަތުގަ ހަމަ ފާހަގަކޮށްލަން. އެހެންކަމުން ހަމަ އެ ސްޕީޑުގަ ގޮސް ބަނދަރު ނިމި، އެތަނުގެ ހިދުމަތް ލިބިގެން ދިޔުމަކީ ހަމަ މުލަކު ރައްޔިތުން އެދި އެދި ތިބި ކަމެއް. ހަމަ އެއާއެކު މުލަކަކީ ރަށްގިރުމުގެ މައްސަލަ ވަރަށް ބޮޑަށް ދިމާވެފަ އޮތް ރަށެއް. ރަށްގިރުމުގެ މަޝްރޫޢުގެ ފުރަތަމަ ފިޔަވަހީގެ މަސައްކަތް ނިމި، ދެވަނަ ފިޔަވަހީގެ މަސައްކަތް ވެސް މިހާރު އީއައިއޭގެ މަސައްކަތް ނިމިފަ އޮތްކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބުނު. އެއާ އެއްކޮށް މިހާރު އެކަމަށް ބޭނުންވާ ހިލަވެސް މިރަށަށް ބޭލުމުގެ މަސައްކަތް އެބަ ކުރިއަށްދޭ. އަޅުގަނޑު އުއްމީދަކީ ކުރިއަށް މިއޮތް ކާރި މުސްތަޤްބަލެއްގެ ތެރޭގަ އެ މަސައްކަތްވެސް ފެށިގެން ގޮސް ނިންމާލަދިނުން. ހަމަ އެއާއެއްކޮށް މުލަކަކީ ސިއްހީ ނިޒާމުގެ ކަންކަމަށް ހާއްސަ އިސްކަމެއް ދޭ ތަނެއްގެ ގޮތުގަ އަޅުގަނޑަށް ފާހަގަކުރެވޭ. ހަމަ އެގޮތުން މުލަކުގެ މިހާރު މި ގާއިމް ކުރެވިފައިވާ ސިއްހީ މަރުކަޒު ހޮސްޕިޓަލަކަށް ބަދަލު ކުރުމުގެ މަސައްކަތް އަޅުމެން މާދަމާ އިފްތިތާޙު ކުރުން ކުރިއަށް އެބައޮތް. އަޅުގަނޑު ހަމަ މި ފުރުސަތުގަ ރައީސަށް މުލަކުގެ ހުރިހާ ލޮބުވެތި ރައްޔިތުންގެ ނަމުގަ ހަމަ ޝުކުރު އަދާކޮށްލަން، ހާއްސަކޮށް މި ސިއްހީ ދާއިރާއަށް ތި ދެއްވާ އެއްބާރުލުމަށްޓަކާ ހަމަ މުލަކުގެ ހުރިހާ ލޮބުވެތި ރައްޔިތުންގެ ނަމުގަ އަޅުގަނޑު ހަމަ ރައީސަށް ވަރަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. ހަމަ އެއާއެއްކޮށް ޒުވާނުންގެ ކަންކަމަށް ބަލާލާއިރު ރައީސް ދެންމެގެ ވާހަކަފުޅުގަ އިޝާރާތް ކުރައްވައިފި މިއަންނަ އަހަރުގެ ބަޖެޓްގަ ހޭންޑްބޯލް ކޯޓެއް އޮންނާނެ ވާހަކަ. އަޅުގަނޑު އުއްމީދަކީ އެ ކޯޓް ނިމި އަޅުމެންގެ ހޭންޑްބޯލް ކުޅެން ތިބި ކުދިންނަށް ހަމަ ވީހާވެސް އަވަހަކަށް އެ ފުރުސަތު ނިމިގެން ދިޔުން. ހަމަ އެއާއެއްކޮށް، ޒުވާނުންނާ ގުޅުން ހުރި އަނެއްކަމެއްގެ ގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލަން މި ހުރިހާ ވެރިކަންތަކަކަށް ވެސް ވާރުތަ ވަމުން ވަމުން އައިސް މި ރައީސާ ވެސް ވާރުތަ މުދަލެއްގެ ގޮތުގަ ވާރުތަ ވެފަ އޮތް މުލަކުގެ ޒުވާނުންގެ މަރުކަޒު އިނގޭތޯ. މިހާރު 12 ވަރަކަށް އަހަރު ވޭތުވެގެން ހިނގައްޖެ އެ ތަން އެހެން ހުންނަތާ. އެ މަސައްކަތް ނިންމާ މުލަކުގެ ޒުވާނުންނަށް އެތަނުން ހިދުމަތް ލިބިގެން ދިއުމަކީ އަޅުގަނޑު ހިތުން މުލަކުގެ ހުރިހާ ޒުވާނުން ވެސް ވަރަށް އެދި އެދި ތިބި ކަމެއް ކަމުގަ އަޅުގަނޑު ހަމަ ރައީސަށް ދަންނަވަން. ހަމަ އެއާއެއްކޮށް ދެންމެގެ ރައީސްގެ ވާހަކަފުޅުގަ އިޝާރާތް ކުރައްވާ ރަށުގެ އުތުރު ފަރާތުގަ މި ހެދިފައިވާ ފާލަން. އެ ފާލަމަކީ ހާއްސަކޮށް އަޅުމެންގެ މަސްވެރިންނަށާ އަޅުމެންގެ އަވަށްޓެރި މި ވޭވަށަށް ވެސް ހަމަ ވަރަށް ބޭނުންތެރި ފާލަމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރަން. ރައީސްގެ ވާހަކަފުޅުގަ އިޝާރާތް ކުރައްވާ މިއަންނަ އަހަރުގެ ބަޖެޓުގަ ވެސް އެ މަސައްކަތް ހިމެނިފަ އޮންނާނެ ކަމަށް. އެކަމަށްޓަކާ ވެސް ހަމަ އަޅުގަނޑު މުލަކުގެ ހުރިހާ ލޮބުވެތި ރައްޔިތުންނާ އަދި ހާއްސަކޮށް ވޭވަށުގެ ރައްޔިތުންގެ ނަމުގަ ވެސް ހަމަ އެކަމަށްޓަކާ ރައީސަށް ޝުކުރު ދަންނަވާލަން އަޅުގަނޑު ބޭނުން މި ފުރުސަތުގަ. ހަމަ އެއާއެއްކޮށް މިހާރު މުލަކުގަ ފެށިފައިވާ މުލަކު މަގުތައް ހެދުމުގެ މަސައްކަތް ރައީސްގެ ވާހަކަފުޅުގަ ފާހަގަ ކުރައްވައިފި ކުރިއަށް އޮތް 4 މަސް ދުވަސް ތެރޭގަ ނިންމާލެވުނު ކަން. އެއީ އަޅުގަނޑު ހިތުން މުލަކުގެ ހުރިހާ ކުދިބޮޑު އެންމެންނަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު ލުއިފަސޭހައެއްގެ ގޮތުގަ އަޅުގަނޑު މި ދެކެނީ. ހާއްސަކޮށް ވިއްސާރަ މޫސުމެއްގަ އަޅުމެންގެ ރައްޔިތުން މި ހިނގާ ބިނގާވެ އުޅެނީ ވަރަށް ދަތި ހާލުގަ. އެހެންކަމުން އެކަމަށް ހާއްސަ އިސްކަމެއް ދެއްވާ އާރްޑީސީއާ ވަރަށް ގާތްކޮށް މަސައްކަތް ކުރައްވާ އެ މަސައްކަތް އަވަހަށް ނިންމާލަ ދިނުމަކީ އަޅުމެން ކައުންސިލުންނާ މުލަކުގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން އެދޭ ވަރަށް ބޮޑު އެދުމެއް ކަމުގަ ދަންނަވަން. މިކަމަށްޓަކާ ހަމަ ހާއްސަކޮށް މި ތަރައްގީގެ މަޝްރޫއުތައް މި ފެށިގެން ދިޔަ މަޝްރޫއުތަކާ އެއްކޮށް ކުރިއަށް ހުރި މަޝްރޫއުތަކާ ވެސް ގުޅި ލާމެހިގެން މި ކަންކަން އަޅުމެންނަށް ވީހާވެސް އަވަހަކަށް ފުރިހަމަ ވެގެން ދިޔުމަކީ އަޅުމެން ރައްޔިތުން އެދޭނެ އެދުން ކަމުގަ ދަންނަވަން. ހާއްސަކޮށް ތަރައްގީގެ ކަންކަމުގަ އަޅުމެން ރައްޔިތުންނަކީ ހަމަ ހުރިހާ ދާއިރާއެއްގަ ވެސް ހަމަ ވަރަށް ފުރިހަމަ އެއްބާރުލުމެއް ދެއްވާ ކަމެއްގެ ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރަން. ހާއްސަކޮށް އަޅުމެންގެ ކައުންސިލުން ތަރައްގީގެ މަޝްރޫއު އެއްވެސް މަޝްރޫއެއްގަ ހުރަހަކަށް ނުވާނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑު ހަމަ ރައީސަށް އަރުވަން. އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ހަމަ ކައުންސިލަރެއްގެ ހައިސިއްޔަތުން ދެތިން ކަމެއް ފާހަގަކޮށްލަން ބޭނުން. އަޅުމެން ލާމަރުކަޒީ ގާނޫނަށް މި ގެނެވޭ އިސްލާހުތަކާ ގުޅޭ ގޮތުން އަޅުމެން ހަމަ ހަގީގަތުގަ ވެސް އެ ގެނެވޭ އިސްލާހުތަކާ ދޭތެރޭގަ އަޅުމެންގެ ކަންބޮޑުވުންތައް އެބަ ހުރި. އެންމެ ހާއްސަ ކަމެއްގެ ގޮތުގަ އަޅުގަނޑު ރައީސްގެ އަރިހުން އެދޭ ކަމަކީ، މި ގެނެވޭ ބަދަލުތަކުގަ ކައުންސިލްތަކާ މަޝްވަރާ ކުރެވިގެން، ރާއްޖޭގެ އެކި އެކި ރައްޔިތުންނާ އެކި ހިސާބުތަކުން ހާއްސަކޮށް އަތޮޅުތެރޭގެ ރައްޔިތުންނާ މަޝްވަރާ ކުރެވިގެން ގެނެވޭ ބަދަލުތަކެއް ކަމުގަ. މިފަހަރު މި ގެނާ ބަދަލުތަކާ އެއްކޮށް ވެސް އަޅުމެންގެ ވެސް ބައެއް ކަންކަން މިވަގުތަށް މަޑު ޖެހިފަ ހުރިކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އެގޮތުން އެއްކަމެއްގެ ގޮތުގަ ހާއްސަކޮށް ގޯތި ދިނުމަށް އަޅުމެން މި ދަނީ ތައްޔާރުވަމުން. އެކަމަށް ބޭނުންވާ އުސޫލު ހެދި މިނިސްޓްރީން އެޕްރޫވް ކުރެވި، އެލްޖީއޭން އެޕްރޫވް ކުރެވިފަ. އެހެންނަމަވެސް އިއުލާން ކުރުމުގެ ކަންކަން ލާމަރުކަޒީ ގާނޫނަށް މި ގެނެވުނު ބަދަލާއެކު ހެދޭ އުސޫލު ގެޒެޓް ކުރެވެމުން ކުރިއަށް ދެވޭ ގޮތަށް އޮތުމުން އަޅުމެން މިވަގުތު އެކަން ވެސް މަޑުޖެހިފަ މިހިތީ. ހަމަ އެއާއެއްކޮށް އަޅުމެންގެ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރުގެ މަސައްކަތް ފެށުމަށްޓަކާ ބޭނުންވާ ބައެއް މުވައްޒަފުންގެ ނެގުމުގެ މަސައްކަތް ވެސް ހަމަ މިއާ ގުޅިގެން ހުއްޓިފަ ހުރިކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އަޅުމެން ކައުންސިލްތަކުން ހަގީގަތުގަ ވެސް ހަމަ މި ކުރައްވަނީ ސަރުކާރުގެ ސިޔާސަތުތައް ތަންފީޒު ކުރުމުގެ މަސައްކަތް. ދެންމެގެ ރައީސްގެ ވާހަކަފުޅުގަ އިޝާރާތް ކުރައްވައިފި ކޫލް ސްކޫލް ޕްރޮޖެކްޓްގެ ވާހަކަ. މިރަށު ސްކޫލްގަ ކިޔަވައިދެނީ 12 ކްލާސްރޫމްގަ. މިހާރު 12 ކްލާސްރޫމަކީ ކައުންސިލްގެ ބަޖެޓުން ހަރަދުކޮށްގެން މިހާރު އޭސީ ކުރެވިފަ ކޫލް ސްކޫލެއްގެ ގޮތުގަ މިހާރު ބޭނުން ކުރެވޭ ސްކޫލެއް. އަޅުމެން ހަމަ ހަގީގަތުގަ ވެސް މި ކުރަނީ ކޮންމެ ދާއިރާއަކަށް ބެލިކަމުގަ ވިޔަސް ހަމަ ސަރުކާރުގެ ސިޔާސަތުތައް ތަންފީޒު ކުރުން. ހާއްސަކޮށް އަޅުމެންގެ މި ދައުރު ތެރޭގަ ވެސް އެފަދަ ގިނަ މަސައްކަތްތަކެއް މިހާރު ކާމިޔާބުކަމާއެކު ވާނީ ނިންމާފަ. ރަށުގެ ބަނދަރުމަތިން ލަފާފުރާ މީހުންނަށް ފަސޭހަވާނެ ގޮތަށް ފެރީ ޓާމިނަލްއެއް ވާނީ ގާއިމް ކުރެވިފަ. ކުޑަކުދިންގެ ޕާކާ އެހެނިހެން ކުޅިވަރު ވަސީލަތްތައް ވާނީ އަޅުމެންނަށް ގާއިމް ކުރެވިފަ. ހާއްސަކޮށް ޒުވާނުންނާ ގުޅުން ހުރި އެކި އެކި ދާއިރާތަކުން ވަރަށް ގިނަ މަސައްކަތްތަކެއް އަޅުމެންނަށް ވާނީ ކުރެވިފަ. އެހެންކަމުން ކުރިއަށް މިއޮތް މުސްތަގްބަލުގަ ވެސް ލާމަރުކަޒީ ގާނޫނަށް ހާއްސަކޮށް ގެނެވޭ ބަދަލުތަކާ ގުޅޭ ގޮތުން އަޅުމެން ކައުންސިލްތަކާ ރާއްޖޭގެ އެކި ހިސާބުތަކުގެ ރައްޔިތުންނާ މަޝްވަރާ ކުރެވިގެން ގެނެވޭ ބަދަލުތަކެއް ކަމުގަ ހައްދަވައިދެއްވުމަކީ އަޅުގަނޑު ކައުންސިލަރެއްގެ އަރިހުން ހަމަ ރައީސްގެ އަރިހުން އެދޭ ވަރަށް ބޮޑު އެދުމެއް. މި ކަންބޮޑުވުންތަކާ ގުޅޭ ގޮތުން އަޅުގަނޑު އަޅުމެންގެ މިނިސްޓަރ އާދަމް ޝަރީފަށް ވެސް މެސެޖު ކުރެއްވިން. އެ މަޝްވަރާ ކައުންސިލްތަކާ އެއްވެސް ވަރަކަށް ނުކުރެވި މި ކަންކަން ވެގެން ދިޔުން. ދެން ރައްޔިތުންގެ މަޖިލީހުގެ ނާއިބު ރައީސަށް ވެސް އަޅުގަނޑު މިކަން ހިއްސާ ކުރިން މެސެޖުގެ ޒަރީއާއިން. ދެން ނާއިބު ރައީސް ދެންނެވި ކުރިއަށް އޮތް އިސްލާހުތަކުގަ އެ މަޝްވަރާގެ ކަންކަން ކުރިއަށް ގެންދަވާނެ ކަމަށް. އަޅުގަނޑު އުއްމީދު ކުރަނީ ހުރިހާ ކަމެއް ވެސް މަޝްވަރާގެ އުސޫލުން ދިޔުން އެއީ ހަމަ ހުރިހާ ކަމަކަށް ވެސް އޮތް ހައްލެއްގެ ގޮތުގަ. އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލަން އަދިވެސް އެއްފަހަރު އަޅުމެންގެ ރަށަށް ރައީސް ވަޑައިގެން އަޅުމެންނަށް ތި ދެއްވި ޔަގީންކަން އެއީ އަޅުމެން ހުރިހާ ރައްޔިތުން ވެސް ހަމަ ވަރަށް ޝުކުރުވެރިކަމާއެކު ބަލައިގަންނަ ކަމެއް. އެކަމަށްޓަކާ ހަމަ މުލަކުގެ ހުރިހާ ލޮބުވެތި ރައްޔިތުންގެ ނަމުގަ ހަމަ ރައީސަށް އަދިވެސް އެއްފަހަރު ހަމަ ފަށްފަށުން ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލަނީ އަޅުމެން އެންމެން މި ކުރާ މަސައްކަތުގަ ﷲ ތަޢާލާ ބަރަކާތް ލެއްވުން އެދި ދުޢާ ކުރަމުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ކައުންސިލްގެ ރައީސް. މި ޖަލްސާ ނިމިގެންދާނީ ގައުމީ ސަލާމުން. ގައުމީ ސަލާމުގަ ބައިވެރިވެދެއްވުމަށް އެންމެހާ ބޭފުޅުން ވެސް ކޮޅަށް ތެދުވެވަޑައިގަތުމަށް ދަންނަވަން. ޝުކުރިއްޔާ. ޤައުމީ މި އެކުވެރިކަން. ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ، ފެއްސާރަތާއި ހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް.